ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนนักศีลนักบุญคุณดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๋ยิ่ง ป้อน้อยป้อหนาน ป้อจารย์ล่ามวัด บัณฑิตนักปราชญ์ ผู้ฮู้ตังหลายเนาะ ป้อครูแม่ครู ต้านตังหลายอยู่บ้านอยู่จองนะ บ่ได้ไปไหน หมุนคืนมาฟังรายการสัพเพเหระ ปกิณณกะขอนลุง อันนี้อัน สุมาเด้อ รายการสารธรรมยามบ่ายนะ ซึ่งก็ดำเนินรายการบริหารเวลาโดยตนตั๋วแห่งอาตมาภาพ เก้ากระผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นเนาะ ยามบ่ายยามแลงเนาะ ยามบ่ายยามแลงของวันจันทร์แล้วก็วันอังคาร ได้รับมอบหมายถวายเวลาอยู่ 2 วัน วันจันทร์วันอังคารเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็น้อมนำเอานานาสาระธรรมก๋านบ้านพ่อง เอามรดกธรรมพ่องเอกอะ มาเล่าสู่จู้กั๋นฟังกับป้อออกศรัทธาญาติโยมตังหลาย ตี้บ่ได้ไปไหน อยู่กับบ้านกับจองกับหอกับเฮือน เพราะว่าช่วงเวลาตอนบ่ายตอนกลางวันนี่ก็คนฟังก็บ่ปอหลาย เปิ้นก็ไปเยียะก๋านทำงานกั๋นเนาะ ไปเซาะเบ้หาเงินกั๋นต๋ามวิถีชีวิตของหมู่เฮาตังหลาย ก๋านไผก๋านมันก็ไป บางทีเปิ้นก็มีงานประจ๋ำไปตึงวันตึงวัน แต่ก็หยุดวันเสาร์วันอาทิตย์ อย่าว่าบกดินสินต๋อกรรมกรโตไปอย่างเฮาต้านตังหลายนี่ ตึงวันเนาะ วิดไปวันก็ขาดรายได้ไปวันนึ่งเนาะ ศรัทธาญาติโยมตังหลาย ก็ทำไปเต๊อะนะ ฮับจ้างอ้างบ่ายเก็บของเก่าก้า เรียกว่าสัมมาอาชีโว อาชีพชอบ เฮาบ่ได้ไปลักไปจกของไผเนาะ มากิ๋นมาตาน ไปต๋ามหอมหนู หนูไต่หอมไหน ไหนเตียว ไปต๋ามวิถีชีวิต บางคนเนี่ยก็ได้ทำงานออฟฟิศนะ ทำงานอยู่กับฮ่มกับเงา กับห้องแอร์ บางพ่องก็โหตากแดดโหมเนี่ยเข้าฮ่มอะนะ บางคนก็แล้วแต่เนาะ บางคนเปิ้นก็บ่ได้มีความฮู้ แต่บางคนนี่ก็มีความฮู้ เป๋นจบปริญญาก็ตกงานอยู่ก็มีเนาะ มันก็บ่แน่นะศรัทธาเนาะ แล้วแต่นะ ก็จะไปเลือกงานกั๋น มีหยังก็ทำกั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย แล้วต่อไปจะได้เอิ้นเอ่ยไปตังสถานีก่อนเน่อ สถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะช่วงเวลา 15 ถึง 17 นาฬิกา ขอขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก FM 98.75 เมกะเฮิรตซ์ โซนใต้สายใต้ก็ฟังกั๋นไปเน่อหลวงเน่อ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์เน่อ ปี้น้องเมืองฝาง แม่อาย ไชยปราการเนาะ ฟังกั๋นไป ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมวัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ องคลุงในเมืองก็ฟังกั๋นไป ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุปผาราม ตำบลช่างเครื่อง อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ แล้วก็ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตองเนาะ อันนี้เป๋นคลื่นบุญตี้เปิ้นลิงก์สัญญาณไป หื้อศรัทธาเฮาได้ฟังกั๋นเถิงจองเถิงบ้านเนาะ ทุกอิริยาบถสี่ นั่งนอนยืนเดินฟังอย่างใดก็ได้ ทำก๋านปิ้นบ่าล็อบตอบแต๊ไป หยิบผักถักร้อย จะทำก๋านทำงานไปโตย ฟังไปโตยเนาะ ศรัทธาญาติโยมตังหลาย ในรายก๋านส่งค่ำส่งบ่าย แต่ว่าบ่ายแต๊ๆ ก็ปอฮ้ายปอดีเนาะ ยามนี้เปิ้นก็ลุกเยียะก๋าน บางทีในเตียงนี่เปิ้นกิ๋นข้าวตอนแล้วเปิ้นจะพักผ่อนนิดหน่อยลอนะ ย้ายข้าวเม็ดนี่ว่าเปิ้นว่านะ ย้ายเม็ดข้าว หยิบไปหน่อยนึง บ่ายโมงก็ลุกมาทำก๋านทำงานเนาะ บัดนี้ 3 โมงปลายแล้ว ก็คงจะทำก๋านทำงานกั๋นไป ป้อหลวงแม่หลวงเขาอยู่กับบ้านกับจอง ก็ตื่นจื้นขึ้นมาก็ฟังรายก๋านนะ รายก๋านกั๋นไปเนาะ เป๋นกู่เป๋นกีมกั๋นไปเน่อ ศรัทธาเน่อ เรียกว่าดีกว่าอยู่เปล่าๆ ฟังกั๋นไป ก็สิว่าบดๆ มืดๆ เหมือนกั๋นเน่อหลวงเน่อ บึกก็ฝ้ามาเมฆ ฝ้ามาเมฆ ฝ้ามาบังตะวันปิ้นเต๋อปิ้นเต๋อ พยากรณ์ก็ว่าจะมีฝนอยู่นี่นะ โอ้ ก็ปะหนาวมาพ่องแล้วนี่ เจ๊านี่มีฝ้าเน่อ ตุ๊ลุงลุกมาเนี่ยแหงนผ่อเมืองฟ้า ปิ้นฝ้าดู ปิ้นฝ้านี่มันก็บ่หนาวอะนะ ศรัทธา ก็เวลาว่าเดินแจ้งลึ่งเนี่ย มีฝ้าสักใยอัน หนาวอะนะ อาจจะหนาวเน่อ แต่เมื่อเจ๊านี่ฝ้าลายนะ ปิ้นฝ้าก็เริ่มบ่หนาวเนาะ ก็มาปบมาปะกั๋นวันนี้ก็เป๋นวันจันทร์ เป๋นวันจันทร์ตี้ 14 วันนี้แล้ว ศรัทธาญาติโยมตังหลาย ของเดือนพฤศจิกายน จะเข้าวันตี้ 15 จะกึ่งเดือนแล้ว พฤศจิกาสมาโวยได้ ก่ำลังผ่านเทศกาลสงกรานต์ เดือนยี่ลอยกระทงมานี่ มื้นนานี่เนาะ กฐินก็แล้วไปแล้ว จากนี้ไปก็จะเข้าสู่งานประเวณีต่างๆ เข้ากำตี้หั้นตี้นี่ก้าเอี้ยเนาะ วิถีชีวิต วิถีของปี้น้องตางเมืองเหนือล้านนาเฮานี่นะ เข้ากำป่าเหี่ยว เรียกว่าโสสานกรรมนะ ไปแป๋งศาลาเก้าห้องก้า แป๋งเมรุก้าอี้นะ หรือไม่ก็ไปเข้ากำตี้ตางวัด เรียกว่ารุกขมูลต๋ามป่าไม้ ต๋ามตี้ป่าไม้ก้านี่ ศรัทธาญาติโยม ก็เป๋นก๋านตี้ว่าเฮาได้เข้าวัดปฏิบัติธรรม ถ้าว่าเข้ากำตี้รุกขมูลก็ดี อันนี้ก็เป๋นเข้ากำสามัคคีเนาะ น้อมนำเอาตี้เปิ้นมาใส่บาตรหยาดปก เปิ้นมาไห้มาฮอมนะ บ่ว่าจะเป๋นเข้ากำป่าเหี่ยวป่าจ๊า เป๋นเข้ากำพัฒนา แต่ว่าถ้าเข้ากำปริวาสนี่ อันนี้เป๋นวินัยของสงฆ์เนาะ เปิ้นจะเป๋นวินัยของสงฆ์ เรียกว่าประพฤติวุฏฐานวิธีอะ จะเป๋นก๋านสงเคราะห์ ซึ่งพระสงฆ์เองเนาะ เปิ้นก็จะมาเข้ากำ เข้าปริวาสกรรมนะ ตอนนี้ไปศรัทธาญาติโยมหยิบยกเอาธรรมเนาะ เอาพระธรรมเทศนามาไหว้กั๋นเน่อหลวงเน่อ ธรรมปัดฝุ่นนะ เมื่อคืนก็ฟังมาแล้ว แล้วก็เมื่อแลงก็ฟังมาแล้ว เป๋นธรรมปัญญาปารมีโย นี่ เป๋นธรรมปัญญาปารมีโยเน่อศรัทธา แล้วก็เป๋นธรรมอันตี้ปารมีอะ ธรรมปัญญาปารมี แล้วก็ถึงตัดตังก๋างนี่ ตัดตังก๋างนี่ จะหยุดยั้งเตสน์ แล้วก็จะสวดได้หน่อยนะหลวงนะ สวดหยังตุ๊ ก็สวดปารมีนะ ตานะปารมีสัมปันโนนะ เกมไว้เน่อ ไผได้ก็ว่าตวย กำได้ก็ตุ้มฮิไว้หั้นน่ะ มันปาก เป๋นธรรมปารมี แล้วก็สวดปารมีตวยเนาะ 30 ตัด อ้าว ต่อไปตุ๊ลุงจะลองหอนผ่อน มันใจ๋ อันจะลองเอากาบสักหน่อยนะหลวงเน่อ ฟังแล้วจะไปไห้นะ เป๋นกาบเก๊า ฟังแล้วไปไห้ เอา ก็เดี๋ยวนิมนต์ตุ๊ลุงทาน เอากาบไว้หน่อยเนาะ เอา ฟังนะลูกเนอะ สุณันตุ ภวันโต เตปะสังฆาโย ฟังรา จงฟังลา เตปดาเหยมวลหมู่ อันตั้งหน้าอยู่กู้วิมานบุญ ตังพระสยามเทวาธิราชเท้า ทั่วขงเขตดาว ยมราชเท้ามเหสีขา วันนี้ก็ขอเจิญมาอนุโมทนากับศรัทธาหนุ่มเฒ่า ตี้ได้ปะกั๋นฟังธรรมวันนี้เล่า ขอตั้งใจ๋ฟังธรรม ขอหื้อปี้น้องจงปะกั๋นหมั่นบำเพ็งกุศล เกิดเป๋นคนอย่าได้ละสาเน่อเจ้า ทรัพย์สินเงินทองต๋ายบ่ได้อะหยังแถมนาซ้ำ จุ่งปากั๋นบำเพ็งตาน ขอเตพเต๊า มเหสีขา มาอนุโมทนากับศรัทธาหนุ่มเฒ่า นำเอาข่าวสารกุศลเยื่องนี้เล่า ไปบอกต้านเต๊าพระอินทร์ตา ขอหื้อมัคควานต้านเต๊าสังราชเลขา มาจดเอาลาย หมายเอาจื้อสมณะศรัทธา มหามูลศรัทธาหนุ่มเฒ่า ตี้ได้ร่วมกั๋นสร้างก๋องกุศลวันนี้เล่า ขออินตาต้านเจ้า จุ่งจดเอาจื้อใส่ไว้ในสุวรรณลาภหน่อล้านคำ จุต๋นต๋นจุคนคนแด่เต๊อะ อันละเหมือนกั๋นเนาะ ตุ๊ปอท่าเนี่ย หลับไปแล้วก็หลงไปไห้อยู่เฮือ ดัก อันนี้มันนั่น เอาหันหน่อยนี่หน่อยอะหลง ตุ๊ลุงก็เฮนเอาตัง ก่อนก็เอาตุ๊ลุงทองพองอะกะ เอิ้นหันหน่อย เอิ้นนี่หน่อยนะ ความจริงเนี่ยมันถูกแบบฉบับนะ การว่าต๋าสลาเนี่ยนะ เปิ้นฮู้ปุ๊บเลยนะ โอ้ มันมีฮอยหันเนอะ เปิ้นฮู้ดอก อย่างหูเปิ้นถึงเนี่ย มันเข้าท่าเนี่ย มัน อย่างเฮาเนี่ย ว่ามนๆ นี่เนาะ มันมีหันอย่างหนึ่งนะ ต๋อนนี้ไปญาติโยมตังหลาย ตุ๊ลุงจะว่าธรรมกั๋นเน่อ ฟังธรรมไปก็หลับไป เป๋นธรรมปารมีเน่อ ธรรมปารมี ก๋านจับตุ๊ติกถานี่ก็เดี๋ยวจะสวดตวยกั๋นนะ ตานะปารมีนะ กี้มาเน่อ แม่สายทอง ยายพร หลับแล้วก้า อ่ะ เตียธรรมกั๋นเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อันทังโข ยังมีในกาละคาบหนึ่ง พระพุทธเจ้าสถิตสำราญบนเหนือเขาคิชฌกูฏ อันมีตี้จิ่มไกลเมืองราชคฤหนคร กับด้วยหมู่เจ้าภิกขุสังฆะตังหลาย สังขยาว่าได้ 1250 ต๋น เตียนย่อมเป๋นอรหันตาจุต๋นต๋น เต้าเว้นไว้แต่มหาอานันทะเถรเจ้า และได้เป๋นเสขปุคคละต๋นเดียว ก็บ่ได้เป๋นอรหันตาเตื้อแล ตถา ในกาละยามนั้น พระญาอินทร์กับตังเตวดาตังหลายได้ 20000 ต๋นก็ดี เต้าจตุโลกปาละตังสี่ก็ดี กับตังเตวดาตังหลายในจั๊นฟ้าจตุมหาราชิกาได้ 20000 ต๋น มีสหัมปติและพรหมตังสี่นา อันอยู่ในสุทธาวาสก็ดี ก็มาประชุมชุมนุมกั๋น ในสำนักแห่งพระพุทธเจ้าแล้ว ก็เอากั๋นมาไหว้นบคบยำยังพระพุทธเจ้าและอรหันตเจ้าตังหลาย แล้วก็มานั่งอยู่ตี้ควรแห่งต๋นดังอั้น ตัสมิง ขเณ ในขณะยามนั้น อันว่าพระพุทธเจ้าก็หื้ออนุญาตแก่พระมหาสารีบุตรเถรกับพระมหาสุภูติเถรตังสอง ได้หื้อพิจารณายังปารมีธรรมแห่งโพธิสัตว์เจ้าตังหลาย ส่วนอันว่าพระมหาเถรเจ้าตังสองก็หื้อปุจฉาวิสัชชนาเจียรจาเซิ่งกั๋นไปมา ก็แก้ไขยังปารมีธรรมตังมวลหื้อแจ้งหันยังปารมีธรรมแห่งโพธิสัตว์เจ้าตังหลาย อันเป๋นปรมัตถธรรมอันแควนยิ่ง จึงกล่าวเป๋น จึงกล่าวว่าปัญญาปารมีแห่งโพธิสัตว์เจ้าตังหลายเป๋นแก่นเป๋นสาตี้ เป๋นตี้ตั้งตี้เปิง แก่ปุคคละหญิงจายตังหลายได้สร้างได้เขียนและก็ได้เรียนไว้ปู๋จาสังวาสสวาธิยาย ไว้เป๋นของขนำเป๋นญาณอันวิเศษ เหตุดังอั้นปัญญาปารมีธรรม อันเป๋นอุตตมะอันอุดมยิ่งเตียนย่อมหื้อรักษายังปุคคละผู้ปฏิบัติกับต๋าม ได้เถิงยังสุขสามประก๋าน คือว่าในเมืองฟ้าและเมืองคน ตราบต่อเต้าอมตะมหาเนรปานเป๋นตี้แล้ว เตียนย่อมหื้อปุคคละผู้นั้นก็มีวรรณะเนื้อต๋นอันเล่างาม เป๋นตี้จ๋ำเริญรักใจ๋แก่ผู้ใดหันหื้อเป๋นตี้ผ่อตี้เล็งแล บ่ฮู้จักอิ่มก้ายแก่ต๋าคนและเตวดาตังหลาย เหตุดังอั้นปัญญาปารมีธรรมดวงนี้จึงงาม ยิ่งกว่าแก้วมณีโชติแห่งพญาจักรวรรดิ เหตุว่าปารมีธรรมนะ หากจักรักษาต๋นตั๋วแล้วแล อาว่าอันในกาลยามนั้นนะ พญาอินทา จึงไหว้สายังพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ขอจงเตสนาธรรมปารมีธรรมอันประเสริฐหื้อแก่ผู้ข้าตังหลาย เปื้อหื้อไว้เป๋นตี้จั้งแก่กุลปุตรกุลธิดาหญิงจายตังหลายแด่เตอว่าอาละ เมื่อนั้นพระพุทธเจ้าจึงเตสนา จึงเตสนาพญาอินทาธิ จึงเตสนาว่า ดูราพญาอินทาธิราช จงฟังและก็จ๋ำจื้อเอาไว้ แล้วก็จ๋ำเริญสังวาสสวาธิยายบทสวดบทนี้เตอ เอาแล้ว ศรัทธามันจะจบแล้วนะ หลวง มันจบแล้วนะ แล้วถ้าสวดอะกะ สวดปัญญาปารมีอะเนอะ อันว่าได้ก็ว่าไปโตยเนอะ ถ้าว่าบ่ได้ก็ตุ้มหิไว้หั่นเนอะ ต้องปากอะนะ ลุงจะเป๋นเก๊าเป๋นโหเนอะ สวดปารมี 30 ตัดนะ อันนี้สวดเป๋นอันจังหวะทำนอง จะว่ากั๋นเนอะลุงเนอะ ว่าไปฟังไปมันม่วนไปก็หลับไปเนอะ ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา ศีลปารมีสัมปันโน ศีลอุปปารมีสัมปันโน ศีลปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา เนกขัมมะปารมีสัมปันโน เนกขัมมะอุปปารมีสัมปันโน เนกขัมมะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเปกขาปารมีสัมปันโน อิติปิโสภะคะวา Viriyapāramīsampanno, viriya-upapāramīsampanno, viriyaparamatthapāramīsampanno, mettā maitrī karuṇā muditā upekkhā pāramīsampanno, itipi so bhagavā. Khantipāramīsampanno, khanti-upapāramīsampanno, khantiparamatthapāramīsampanno, mettā maitrī karuṇā muditā upekkhā pāramīsampanno, itipi so bhagavā. Saccapāramīsampanno, sacca-upapāramīsampanno, saccaparamatthapāramīsampanno, mettā maitrī karuṇā muditā upekkhā pāramīsampanno, itipi so bhagavā. Adhiṭṭhānapāramīsampanno, adhiṭṭhāna-upapāramīsampanno, adhiṭṭhānaparamatthapāramīsampanno, mettā maitrī karuṇā muditā upekkhā pāramīsampanno, itipi so bhagavā. Mettāpāramīsampanno, mettā-upapāramīsampanno, mettā-paramatthapāramīsampanno, mettā maitrī karuṇā muditā upekkhā pāramīsampanno, itipi so bhagavā. Upekkhāpāramīsampanno, upekkhā-upapāramīsampanno, upekkhā-paramatthapāramīsampanno, mettā maitrī karuṇā muditā upekkhā pāramīsampanno, itipi so bhagavā. Dasapāramīsampanno, dasa-upapāramīsampanno, dasaparamatthapāramīsampanno, mettā maitrī karuṇā muditā upekkhā pāramīsampanno, itipi so bhagavā. Buddho anantādiguṇo vata so bhagavā. Itipi buddhaṃ saraṇaṃ gacchāmi, namāmihaṃ. สาธุ อันนี้เป๋นคาถาเปิ้นนะลุงเน่อ เป๋นคาถาเปิ้น มันก็จะมีอันน่ะนะ ในคาถาน่ะ เป๋นคาถาเปิ้น เปิ้นก็สวดเอี้ยในธรรมน่ะ ตุ๊ลุงก็เลยหยิบเอาอันนี้มาสวดเป๋นทำนองหื้อเลยเนาะ มันแล้วไปเนาะ ต๋อนนี้ไปจะว่าธรรมต่อแล้วนะลุงเน่อ หลับไปแล้วก้าลุง ยายพร นี่หลับไปแล้วนี่ เอ้า เป๋นหยังเน่อ เป๋นธรรมกล่อมหลับ ดังนี้แล ดูราพญาอินทาธิราชาและเทวราชาตังหลาย จุ่งปากั๋นแต้มเขียนยังธรรมปารมีธรรมอันนี้ไว้ เปื้อหื้อเป๋นหิตานุหิตา เป๋นประโยชนะแก่กุลปุตตา กุลธิดาญิงจายตังหลายแด่เต๊อะ ว่าอั้นเมื่อนั้น พระญาอินทาธิราชก็ยออภิวาทไหว้ยังต๋นแก่นไท้สัตถา ด้วยตี้ติดตี้เต๊าห้าแห่งแล้วก็กล่าวว่า อามะ ภันเต อามะ ภันเต ดีแล ว่าอั้นแล แล้วก็ถามว่า ปุคคละญิงจายได้ฟังได้เรียนได้สร้างแล้วก็ได้เขียนไว้ไหว้ปู๋จา ได้สังวาสสาธยาย ได้สักการะปู๋จา ยังธรรมดวงนี้ก็จักมีผละอานิสงส์ต่อหน้าตันต๋าดังลือจา ว่าอั้นเมื่อนั้น พระพุทธเจ้าจึงกล่าวว่า ดูรามหาราชเตชะนา อันว่าปุคคละญิงจายตังหลายได้สร้างได้เรียนได้เขียนและได้สักการะปู๋จา ได้สังวาสสาธยายไปบ่ขาด ก็จักห้ามยังภัยยะอันกังวลอันตรายตังหลาย ปุคคละผู้นั้นก็จักบ่ห่อนว่าจักตายด้วยดาบ ด้วยหอกดาบและไม้ค้อนก้อนดินและเจื้อกเหล็กงา ก็บ่มีสักคาบแล ท้าวพญาและเสนาอามาตย์ผู้ใหญ่ผู้น้อยผู้ใดผู้หนึ่ง จักมาข่มเหงก็บ่ได้แล อุปัทวะกังวลอันตรายตังมวลก็ลำงับดับหายไป ก็เพราะว่าปัญญาปารมีธรรมอันนี้หากรักษา ก็จักเป็นตี้จังตี้เปิง และก็เป็นตี้รักจำเริญใจแก่ท้าวพญามหากษัตริย์ผู้ใหญ่ แม้นว่าไปตี้ใด ก็บ่มีสัตว์นะตัวร้ายมากระทำร้ายได้จะแล ว่าอันยามนั้นอัญญาทิฏฐิตังหลาย เขามาเปื้อจักละข่มเหงก็บ่ได้ เหตุว่าพระยาอินตารู้ใจ ได้สังวาสสาธยายปารมีธรรม ส่วนอัญญาทิฏฐิตังหลายก็ลูดหนีป้ายก้างไปหั้นแล เมื่อนั้นพระยามารอันตัวมีอิทธิฤทธิก็ปาลิปุนเสนาตังหลายมากนักก็มาจักมาผจญผาแป้ยังพระพุทธเจ้า ก็จักเอากันเข้ามา พระยาอินตารู้ใจก็จึงสวดสาธยายปารมีธรรม พญามารกับตังเสนามารตังหลายมีปริวารมากก็จึงป้ายก้านหนีไปหั้นแล ยามนั้นเทวดาตังหลาย จึงผายดอกไม้กาสะลองทิพย์นั้นลงมาปูจายังพระพุทธเจ้ามากนักแล ยามนั้นพระยาอินทร์จึงไหว้พระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ปุคคละหญิงชายฝูงใด ได้เขียน ได้สร้าง ได้เขียน ได้เรียน ได้ฟัง ได้เอาธรรมเป็นเจ้าภาพธรรมอันนี้ดังอาณาปัญญาปารมีธรรมอันนี้ก็หากจักรักษาผู้นั้นทุกเมื่อแล ได้ ป๊นจากอันอุปัทวะกังวลอันตรายตังมวล หื้อมีสุขทุกเมื่อแล เทวดาได้แสนโกฏิก็เข้ามาสู่ตี้ฟังธรรมนะ ปารมีธรรมไหว้อนบครบยำแท้มากนัก กันว่าเทวดาลงมายามใดก็มาหากมาหอมกลิ่นกันทะรสทิพย์ อันบ่ห่อนมีในเมืองคนสักเตื้อแล ปุคคละผู้นั้นก็จักฝันหันดี แม้นว่าจักฝันหันก็ดี คือฝันหันยังพระสังฆเจ้าลูกศิษย์ของพระพุทธเจ้า พระปัจเจกพุทธเจ้า ฝันหันไม้สาลีมหาโพธิเจ้าตังหลาย ก็หากว่าคือว่าฝันดีหันนักแล พระยาอินตาไหว้พระพุทธเจ้าว่า ปุคคละผู้ใด รักษายังปัญญาปารมีธรรมไปไหว้ปูจาสาธยายด้วยอันเจื้อใสนาอาการคารวะครบยำแท้ดีหลีดังอั้นก็จักเป็นพละนาบุญ อันอุดมมงคลยิ่ง รักษาปุคคละผู้นั้นนะ หื้อป๊นจากกอง หื้อป๊นจากอันตรายตังมวล หื้อได้ปาการหมั่นสาธยายจ๋ำเริญธรรมปารมีธรรมอันนี้ไปใจ๋ๆ เต๊อะ พระพุทธเจ้าเตสนาแก่พระยาอินตา ก็มีด้วยประการดังกล่าวมานี้แหละนา ปัญญาปารมี โย นิฏฐิโต กิริยาอันกล่าวยังปัญญาปารมี ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ปัญญาปารมีโย ก็จบลงไปเนาะ เป๋นธรรมมงคลนะโยมเนาะ เป๋นธรรมมงคล ถือว่าเป๋นก๋านสืบจะต๋าห่อเฮือนเดินดาว ปุคคละหญิงจาย อยู่ดีมีสุขเนาะ มีความสุข มีความเจริญ อยู่ดีมีสุขเนาะ เป๋นธรรมมงคลเนาะ ศรัทธาก็ได้ฟังกั๋นไป เอามาปัดฝุ่นเตสนาหื้อศรัทธาได้ฟังแถมรอบนึ่งนะ ศรัทธาญาติโยมตังหลาย เป๋นพระธรรมเตสนา มรดกปื้นบ้านล้านนาเฮา เอากาบเก๊าให้หน่อยนึ่งนะ ก็อันนี้ก็ศรัทธาก็ได้ฟังกั๋นตังบ้านตังจองนะ ถือว่าเป๋นก๋านสังคหะปะปึกไปในตั๋ว ก็เดี๋ยวก็จะเอานี่มาว่าแถมกำกั๋นเนาะ ศรัทธาญาติโยม เวลาก็ยังมีอยู่ เอา เวลาก็มีอยู่นะ ศรัทธา เดี๋ยวก่อนเนาะ เพราะว่าเฮามาออกรายก๋านต๋อนบ่ายนี่ก็ยังแควนหน่อย ยังแควนอย่างใด ก็คือยังแควนว่ามันได้พักเบรก พักเบรกแล้วก็ได้เปิดสายสองเตื้ออย่างกั๋นเนาะ ศรัทธาเนาะ ก็ขอประกาศนี้หน่อยเนาะ ก็เดียวกั๋นเนาะ ต๋อนสองก็เนาะ ต๋อนแรกนี่ก็ประกาศข่าวสารงานบุญหื้อครูบาอาจ๋ารย์ในกำนึ่งกั๋นนะ ศรัทธาญาติโยม ในวันตี้ 19 แล้วก็วันตี้ 20 ก็เรียนเจิญเนาะ ศรัทธา ใผจะไปร่วมทำบุญตอดผ้าป่าตวยกั๋น ตี้แม่มาลาหลวงปู้นนะ ในวันตี้ 19 แล้วก็วันตี้ 20 19 นั้นก็ เฮาก็จะ 4 โมงนี่ก็ล้อหมุนเนาะ โดยมีคณะของท่านพระครูอภิวัฒนวิกรม เปิ้นปิ้นเก๊าปิ้นประธานนะ พร้อมด้วยคณะศรัทธาวัดปากตางเจริญ พร้อมด้วยครูบาอาจ๋ารย์คืนสีขาวก็จะไปกั๋นนักหลาย ศรัทธา ไปนอนคืนนึ่งนี่นะ ปู้นสำนักสงฆ์แม่ลามาหลวง แม่ลามาหลวงนะ อำเภอสบเมยปู้น จังหวัดแม่ฮ่องสอน เวลา 4 โมงก็ล้อหมุนน่ะ ออกเดินตางกั๋นไป ไปเถิงตี้หน้าวัดจอมแจ้ง อันตี้กว้างเนาะ จอดรถได้สบาย เวลา 8 โมงเฮาก็ไปกิ๋นข้าวงายกั๋นหาเนาะ ในเมืองหานะ ในปากตางเข้าสู่แม่สะเลง แม่ฮ่องสอนกั๋นนี่นะ วัดอันจอมแจ้งนี่ โอ้ย วัดเปิ้นงาม ศรัทธา ก็เป๋นสถานตี้ท่องเที่ยว ตุ๊ลุงก็ไปหลายเตื้อนะ จากหั้นก็ 10 โมงก็ไปเถิงสถานตี้เนาะ ก็เฮาก็ไปเถิงสถานตี้สำนักสงฆ์แม่ลามาหลวง ก็อำเภอสบเมย ก็จะได้ฉันเพลกั๋นเวลา 11 โมงครึ่ง เฮาก็จะตานกั๋น ก็รวมทำบุญตานกั๋นเรียบร้อย แล้วก็เวลา 12 โมงครึ่งกั๋นเนาะ เฮาจะได้ตอดผ้าป่า จบพิธีแล้ว ใผจะปิ๊กก็ปิ๊กเอียกอะนะ ใผจะปิ๊กจะปอกก็บ่เป๋นจัง แต่ใผจะนอนหั้นคืนนึ่งก็ได้เนาะ นะ แล้วเฮาก็จะไปชม ไปล่องเฮอแม่น้ำสาละวัน สาละวิน สาละวันเนี่ยมันสาละวันลำวงบ่นี่ สาละวินเนาะ น้ำศักดิ์สิทธิ์นะ ศรัทธาญาติโยมตังหลาย มันตอดไปพระฝั่งพม่าบ่เนาะ แม่น้ำสาละวินนะ แล้วก็ไปแอ่วทุ่งบัวตองนี่นะ แล้วก็เฮาก็นอนหั้นคืนนึ่ง เวลาพุกเป๋นวันตี้ 20 เฮาก็เวลา 8 โมง กิ๋นข้าวตุ้มแล้วก็ปิ๊กอันนี้ไหนนะ แอ่วเลาะๆ กั๋นมากะนะ วัตถุประสงค์ในวันตี้ 20 นั้นก็เปิ้นจะเลี้ยงโฮงตานโตยจะทอดจีนหื้อละอ่อนเขาแจกคนบ้านเอียกะ หื้อตังเด็กๆ พ่อง แล้วก็มีแจกซาลาเปาเนี่ย แจกเสื้อผ้าอาภรณ์ขนมหยังต่างๆ หื้อกับศรัทธาในหมู่บ้านน่ะเนาะ ศรัทธาเนาะ ใผจะไปแอ่วก็ไปเนาะ ในวันที่ 18 19 20 ก็มีทำงานหนึ่งนะ วันที่ 20 วันที่ 19 กันเนาะ ก็มาหันในไลน์ แล้วก็หันเปิ้นประกาศไปสำนักสงฆ์ป่าป่านนี่ วันที่ 19 เหมือนกันเนอะ เปิ้นจะสมโภชจะลองจ้ะ เวลา 9 โมงครึ่ง ผู้ในเมตตาบารมีธรรมอาจารย์พระครูชลทานพิทักษ์ หรือว่าครูบาแดงเนอะ เปิ้นเป็นเจ้าอาวาสวัดแม่ฮ่องไคร้ เปิ้นดูแลสำนักสงฆ์ที่พักสงฆ์ทั้งสี่วัดก่อนเนอะ ศรัทธาเนอะ ทั้งสี่วัดก่อน แล้วก็อยู่บนดอยก็มีในความดูแลของเปิ้นนะ แล้วก็สำนักสงฆ์ป่าป่านนี่เปิ้นก็จะมีงานสมโภช 19 วันที่ 19 พฤศจิกา หันเปิ้นนั้นเรียงรายสังฆทาน พอจัดเรียบร้อยหมดแล้ว เปิ้นผ่านโนมพื้นจัดใหญ่ เปิ้นเอาแป๋งสังฆทานเนอะ อันนี้ก็ครูบาแดงเนอะ ศรัทธาก็ไปกินไปตานด้วยกัน วันที่ 19 เวลา 9 โมงครึ่งนะ แล้วทำงานหนึ่ง ศรัทธาญาติโยมก็จะไม่ลืมเนอะ ก็มันแทดๆ กันไปเนาะ 17 18 19 นะ ก็งานตัดหวายลูกนิมิตผูกพัทธสีมา ที่วัดแพะโป่งเนอะ ตำบลเหล่ายาว อำเภอบ้านโฮ่ง พอกำนันนิกรฝากประกาศมานะ แล้วก็เปิ้นจะมีงานเริ่มตั้งแต่วันที่ 17 18 เนาะ ก็เปิดโอกาสให้ศรัทธาไปปิดทองลูกนิมิตเนาะ แล้วก็ไปปูจาแผ่นทองกัน ไปปิดทองกันเนอะ งานบุญใหญ่เนอะ ถ้าว่าเป็นงานตัดหวายลูกนิมิตนี่นะ ทางกรุงเทพฯ นี่ไปเปิ้นจัดใน 9 วัน 9 คืนพุ้นน่ะเนอะ ถือว่าหาได้ยากนะ ผูกพัทธสีมาเนี่ย ตัดหวายลูกนิมิต เฮาไปปิดทองกันนะ ที่วัดแพะโป่งก็เริ่มตั้งแต่วันที่ 17 18 19 นี่เป็นวันตัดหวายลูกนิมิต เป็นวันแต๊นะ 19 นะ วันที่ 19 นี่นะ เป็นวันแต๊แล้วนะ วัดของป้อหนานอ้ายนะกะ ที่เปิ้นจะมาอาราธนาธรรมเหมือนตุ๊ลุงนะ ป้อหนานอ้าย แพะโป่ง ตุ๊ปีบอลนะ หรือว่าพงศพัฒน์นี่เนาะ ตุ๊ปีพงศพัฒน์ ตุ๊ปีบอล ก็ไปกินไปตานกันเนอะ นี่ก็ฝากประกาศมาเนาะ ศรัทธา เอาละ ศรัทธาญาติโยมทั้งหลาย ตอนนี้ไปก็กะเดียวก็เช็คคืนเนาะ ช่วงที่สองก็ค่อยเช็คคืน เช็คสาย เช็ค ค่อยอันเช็คอันเนี่ยนะ เช็คไลน์ ตอนนี้ตุ๊ลุงก็อันจะลองเช็คคืนมาก่อนนะ ใผจะโทรมารอบแรกนี่ก็โทรมาได้เด้อ ศรัทธาเด้อ โทรมาที่เบอร์ 089 955 6506 นะ เวลาว่าสายมันแผ่วกำสังกา ตุ๊ลุงก็จะตักตังไลน์ อันนั้นปิ้นอันทำกำหนึ่งเนาะ ก็เวลาสายมันแผ่วก็ค่อยตักตังไลน์อีกอะเนาะ ก็เดี๋ยวช่วงที่สองก็เดี๋ยวพักเบรกแล้วก็ตุ๊ลุงก็จะเสาะเอา ทำให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะบอกลดละละวางด้วยใจ สื่อไปถึงสวงใน เข้าใจหลักธรรมหลักดี หลีกเพลงธรรมผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่างเดินทางเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ฟังคุณตูนผู้องค์เนาะ นั่นน่ะ คุณเข้าใจคำตูนเนาะเจ้า กินยุกกินยา ให้เป็นหวัดเป็นอันนะ กินยา ลูกสาวเอาไปเอายา หมอมาเนี่ยไปฉีดยาให้เข็มหนึ่งหายเลย ที่คลินิกอะ นางหายไปเกือบ 2 ติ๊กเลย เจ้า อ้าว ขอบคุณแม่สายทองเด้อ สาธุ สาธุเจ้า ซ้ำเตอก็มันเปลี่ยนฤดูอะ ซ้ำเตอก็ฮ้อน มันก็หนาวเลยเนาะ ร่างกายเฮาปรับบ่แตน เสียงคลื่นธรรมบอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะบอกลดละ บารมี บารมี 30 ตัดแล้วก็โสดได้หน่อยนะ เจ้า เจ้าลืมถามแม่สายทองโสดใดเอ้ย ตาหนาปารามี เจ้า อย่างแม่เอิงไพเขานี่ได้หมดเนอะ แม่เอิงไพเขานี่ก็ดูหนังสือ ขอบคุณแม่สมภัทรเนอะ สร้างความอบอุ่นเนอะ ศรัทธายามหนาวนี่นะ โอ้ย ไปหานั่นผ่านผ้าห่มโน้มมันกูบาแดง ปินดีขะได้เนาะ สังฆทาน นมัสการเจ้า เจริญปอนแม่ นมัสการค่ะ อันนี้แม่บุญปันห้วยงูนะเจ้า โอ้ แม่บุญปันห้วยงูในเนาะ เจ้า โอ้ พี่น้องฝางมาแล้ว เจ้า ห้วยงูในมาแล้ว สถานีดับไปจับอ่ะท่านอาจารย์ โอ้ หัวเนี่ยโทรไปหาตุปีเลินเปิ้นเด้อ ตุลุงก็บ่จังว่า กำลังฟังอ่ะ ดับไปอยู่ เปิ้นนั้น เปิ้นหอน เจ้า จะอันเปิ้นนั้นเอากาบจะดีแบบตุปีเลินเปิ้น ถ้าไปหาบตานเดี๋ยวก็ดีอ่ะเนอะ เจ้า เจ้า โอ้ แม่บุญปัน ยินดีนะแม่เด้อ ฝางเนาะ เจ้า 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 สาธุ สาธุ เมืองฝาง แม่บุญปันเปิ้นมาวัดพระธาตุดอยน้อยสองเตื้อแล้วอะ เจริญปอน ไหว้สาเจ้าตุลุง แม่อมร วันนี้ทำปารมีก็ม่วนอยู่อะ ใส่กาบก็พอดีใช้ได้ตุลุง มื้อนี้นะ เอาแล้วม่วนอยู่ ดี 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 ม่วนอยู่ โทษ ฟาด ได้ยินตุลุงใส่กาบสักเตื้อนี่ ได้ยิน โอ้ ม่วนอยู่ ฟังก็ได้ถ้อยได้คำดีดุ้มเป็นหยัง มันเอาก็คล่องอะเนาะตุลุงเนาะ น่ากะ ก่อนนี่ก็เนาะ ลืมเอาก่อน เจ้า เจ้า มันเป็น นี่ก็กาบดๆ มืดๆ ด้วยกัน เนี่ยกะ ตอนนี้น่ะ บดมืดๆ เดี๋ยวนี้แดดมาทำละ แจ้งมาทำละ แม่ก็สวดในใจโตยตุลุงเนี่ยค่ะ เมื่อค่ำเมื่อคืน ตึงได้เนาะ ปารมีเนี่ย เจ้า ได้ สวดปารมีเนี่ย เจ้า สวดปารมี 30 ตัดนะ ของครูบาเจ้าศรีวิชัย ครูบาเจ้าศรีวิชัยทั้งอย่างหนึ่งนะ อีกอย่างท่านพระครูวรธรรมนาถ อาจารย์ธนอัตถ์เขาเปิ้น อ๋อ อันนั้นมันเป็น 30 ตัดแบบพื้นเมืองของครูบาเจ้าศรีวิชัย อันนั้นมันเป็นเหมือนกัน นั่นก็สวดเหมือนกัน มีหนังสือ มีอันนั้น ตุลุงบ่คล่องเลยนะ บางอันก็บ่คล่อง แต่ว่าก็ได้คล่อง จำ จื่อๆ ไว้คล่องอ่ะนะ ดีแล้ว ดีแล้ว อย่างอันนี้มันมีในบทสวดเนาะ มันก็สวดด้วยกัน ขอบคุณแม่อมรหลายๆ เด้อ เจ้า ฟังอยู่เด้อ ขอบคุณ เจ้า ขอบคุณ ตัวแทนพี่น้องบ้านท่า ก็ฟังอยู่แต่ไม่ได้โทร เจ้า ตัวแทนพี่น้องบ้านท่า บ้านท่าดอยคัง แม่อมรนี่รุ่นแรกเนอะนี่นะ เจริญปอน ไหว้สาตุลุง โอ้ ปอนันเจยอ่ะ ครับ ปอนันเจย กราบขอบคุณเจ้เนาะ บนใจกล้า พ่อคนเล็กนะ ตุลุงอ่ะ ตอบนี้ยังอ่ะตุลุง อ๋อ มาฟังถึงตุลุงเด้อ โอ้ ถึงตุลุง อัน ขอตุลุงมีจุก กำลังใจตุลุงเด้อ โอ้ ขอบคุณนะ อุ้ยนานเด้อ วันหน้าก็ยังเอากราบลุงสักหน่อย แม่นน่ะ แม่นน่ะ ก็ได้เหมือนกันละ วันนั้นก็ได้เหมือนกันละ วันนั้นก็ได้กันเนาะ โอ้ เปิ้นวันนั้นเก่า ขอบคุณเด้อ ยินดี ปอนานเจ้ยหลายๆ เนอะ อุ้ยนานเนอะ มาเป็นกำลังใจให้ตุลูกตุหลานเนอะ ครับ โอ้ สาธุ สาธุ อันนี้เปิ้นอยู่ปุ้นเนอะ อนุสรณ์สถานครูบา อยู่ป่าบ้านป่าแพงเนี่ยนะเนาะ อนุสรณ์ เจริญปอน ติดแล้ว ฮัลโหล ตื่นแล้ว ติด ปอเกต ปอเกตเนาะ ปอเกตครับ ปอเกต ฟังอยู่ตลอด ปอเกตทิยะยะเนี่ย ครับ ปอเกตทิยะ อันนี้เปิ้นอยู่มะกะยอนเนาะ ครับ มันโทรมาเมินแล้วนี่ มันครับ มันครับสบายครับ ดีแขนก็ดีมาละ ดีแล้วก็กินยาไปเด้อ ครับ กินยาตามแพทย์สั่งไป โอ้ ก็ว่าหายไปไหน มันโทรมา พี่ว่ามันสบายอ่ะ ลูกหลานมาอยู่ด้วยกันเด้อ ไปอยู่คนเดียว กินยูกกินยาไป ใกล้ๆ กับบ้านปอนันจันทร์น่ะเนาะ ปอนันจันทร์ ศรีสุวรรณ นั่นปอนันจันทร์นี่ไปอยู่อันบ้านพวกกันเนาะ รถไปแล้ว ก็เป็นกำลังใจปอเกตเนอะ ปอเกตทิยะเปิ้นอยู่มะกะยอน อยู่ใกล้ๆ บ้านปอนันจันทร์ ศรีสุวรรณ บ้านน้ำตุ่น อันนี้อยู่บ้านมะกะยอนก็ติดกันฮะนะ เอา มีแถมก่อ แถมสามสี่สายก็ได้อยู่เนอะ ก็เดี๋ยวก็ภาคสองก็มาทำกำเนาะ 089 955 6506 นะ ก็โทรกันเข้ามา พระอาจารย์เน้นหลักนี่ ถ้าจะไปงานจ้ะ ถ้าจะติดงานเนอะ ว่าเปิ้นก็โทรมาหลังไมค์กำหนึ่ง เพราะว่าน้องเบลเปิ้นบอกว่าอันตังฝายหินเปิ้นก็ออนไลน์เนอะ นี่นะ คำว่า ก็ซ้ำเติมเปิ้นก็ออนไลน์มาภายแรกเนาะ ภายสองนี่ ซ้ำเติมกันครูบาอาจารย์เปิ้นมาเข้ารายการ เฮาก็ฟังกันต่อเนื่องนะ แล้วก็กันถ้าว่าครูบาอาจารย์เจ้าของรายการเปิ้นมา เปิ้นก็มีภาคเดียวเนาะ ก็บ่เป๋นหยัง ภายสองก็บ่เป๋นหยังหลายอ่ะ ภายสองนี่มันจะเป๋นเล่านิทานแล้วก็เปิดสายอะไรกันนะ โอ้ มาแถมสายหนึ่งเนอะ เจริญปอน แม่สาเจ้า แม่อยู่ตังใด อยู่ลำปางเจ้า แม่หยัง แม่บุญนำน่ะ เออ แม่บุญนำเนาะ อยู่ล้านตองเนาะ อ๋อ ล้านตองในสันกำแพงเนาะแม่ ฟัง เปิ้นก็ฟังกันแต่หลายอะ เออ ดีกะ ดีกะ ได้โทรมา เพราะมันเหลือสั้นเนาะ โอ้ แรงนี่สายห่างกะแม่ สายห่างโทรมาเถอะ เพราะว่ากำเดียวรอบสองซ้ำห่างเนอะ ตามที่ประสบการณ์ รอบสองซ้ำห่าง แม่บุญนำอยู่ล้านตอง โอ้ กำลังใจนะเจ้า ขอบคุณแม่บุญนำหลายๆ เด้อ ครับ ล้านตองเนี่ย ถ้าตำปูก้า ตำหิมเมืองวะ หิมบ้านอุ้ยสาวครับ ปูก้าเนาะ เจริญปอน ไหว้สาเจ้า ตุ๊ลุง แม่นางโอนะ เจ้า ฟังเจ้านั่นเลย แม่นางโอนะ ฟังลุงเตธรรม เออ อันนี้ก็อันร้องกองเข่าเนาะ เจ้า โอ้ ก็ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า โอ้ ยินดีเนอะ ยินดีหลายๆ เนอะเจ้า เจ้า สาธุ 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 แม่นางโอนนี่เปิ้นก็ฟังมาแต่เริ่มแรกเหมือนกันเนอะ นะ ปูนอยู่อันร้องกองเข่าก็สันกำแพงเหมือนกันเนาะ 089 955 6506 วันพุธก็จะเซาะเอาธรรมมาเตสนา เป๋นมรดกธรรมหรือว่าบรรยายจ๊ะ ก็จะลองเซาะก่อนเนาะ ศรัทธา ตามเปิ้นมอบหมาย เวลาพุธ เจริญปอน เจ้า ไหว้สาเจ้า แม่อยู่ตังใด เอ้ย อยู่ไกล เออ แม่น้อง เออ แม่หนออะ เจ้า อ๋อ แม่หนอ คุณดอยน้อย เจ้า แม่หนอสุกแก้ว โอ้ เจ้า ดอยน้อย พี่น้องคนเดียว กำลังใจเด้อ ฟังก็ม่วนนะ ใผเอาอันตุ๊ปีหนึ่งมาออกนะ ตรงก่อนนะ ตุ๊ลุงก็ติดตามเปิ้นแต๊ๆ ก่อนนะเปิ้นมาออกรายการน่ะ เออ บารมีเปิ้นแฮงไปแล้ว เปิ้นเป๋นเลขาเป๋นหยังแล้ว ใหญ่ไปแล้ว ยศเปิ้นสูงไปแล้ว มันได้มาอย่างเอี้ยแหละ เจ้า มัน ภาระเปิ้นหนักเด้ เออ ภาระเปิ้นหนัก ไหนจะกึ๊ดจะสร้างแถม ไหนจะไปสอนหนังสือ ไปอบรมเป๋นวิทยากร โอ้ หลาย หน้าตี้เปิ้นหนัก ก็ดีละ ศิษย์เก่าวัดพระธาตุดอยน้อย ว่าอันน่ะก็ปารมีอะ ได้ห้องได้หลาย มันค่อยลืมไปละ เออ ก็บ่เป๋นหยัง เฮาก็อื้ออ้าอ้าไปด้วย เออ ก็ว่าไปห้อง เออ อ้ากะกันได้ไหนก็ว่าไป ได้ก็ดักว่านี่ ภาษา ยินดีแม่หนอเนาะ ตุ๊ลุงอ่ะ เดี๋ยวนี้มันเป๋นดีกับผ้าแมสนี่นะ ผ้าแมสนี่จ้วยได้จะดีอะ เวลาเฮาบ่ได้เขาจะหันปากเขานี่ กราบไหว้สาตุ๊ลุงเจ้า อ๋อ โยมพรเนาะ โยมพร เจ้า ฟังตุ๊ลุงอยู่เนอะเจ้า ดีกะ อันนี้ ฝากความกึ๊ดถึงให้แม่นางโอนไปเนอะ มันได้ไปตังสุดหน่วยละเจ้า เออ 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 อยู่ร่องกองเข้าเนาะ เจ้า เจ้า มีกำลังใจตุ๊ลุงเนอะเจ้า ขอบคุณเนอะ บุญรักษาเนอะเจ้า เจ้า สาธุ กราบไหว้สาเจ้า ตัวแทนพี่น้องละปูนนะ เอาทำสายนะ ทำสายก็ต้องหยอบยั่งให้ครับเนาะ เจริญปอน ไหว้สาเจ้า แม่อยู่ตังใด รายงานตัวก่อนเนาะ แม่ศรีพันธุ์ ป่าไม้แดงหมู่ 9 เออ แม่ศรีพันธุ์นี่ ป่าไม้แดงกับบ้านนั้นหลวงพ่อมานิตนั่นนะ วัดโป่งวังบุญนี่แหละเจ้า ตังเขตฝนเปิ้นตกเนอะ นั่นกะมันสีฮ้อนนะ ตอนนี้ก็มืดมากำจ้ะ รายงานหื้อว่าตังเขตฝนเปิ้นตกแล้วเนอะ แต่มันตกบ่เมิน มันตกนิดหน่อย เปิ้นว่าข่าวเปิ้นว่าแต่มีฝนอยู่นะแม่ เจ้า ฟังตุ๊ลุงทุกวันเนอะค่ะ แต่บ่ได้โทรมาเพราะว่าสายของตุ๊ลุงเยอะเหลือเกิน เลยบ่โทร ฟังเอาอย่างเดียวค่ะ จำเตก็ตรงพอมานี่ก็โทรมาเหมือนกันอะ รบกวนตัวเอี้ยนแล้วค่ะ เจริญพร ไหว้สาค่ะ ขอบคุณ ขอบคุณ สาธุ เอาแล้ว ศรัทธาญาติโยม พักครึ่งก่อนเนาะ เดี๋ยวมาปะกันรอบสอง ก็เอานิทาน เอาแกะเกร็ดธรรมมาเล่าให้ศรัทธาได้ฟังเนอะ ไปหมุนคืนไปไหนเตอ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย เจริญปอน เจริญปอน ช่วงตี้สองสุดท้ายเนาะ ก็มาฟังกั๋นแถมช่วงนึ่งนะ ก็นี่ต้านตังหลายก่ำลังฮับฟังรายก๋าน สารธรรมยามบ่าย ซึ่งก็ดำเนินรายการรับผิดชอบโดยตนโตแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จัดรายการอยู่บนวัดพระธาตุดอยน้อย ส่งกระแสเสียงไปที่วัดปากตางเจริญ วัดปากตางเจริญนี่ปิ้นหัวจ่ายดู จ่ายไปตางเมืองฝาง จ่ายไปตางในเมือง จ่ายไปตางแม่แจ่มนี่กะนะ ได้รับรายงานจากแม่บุญปันห้วยงูในว่า ดักไว้ทำแล้วเมืองฝางนะ เตียนพระบาทอุดมไม่หรอ น้องเบลโทรกำเดียวก็ดับเลยวะ ได้ยินเสียงน้องเบลโทรอยู่ ก็เดี๋ยวตุ๊ปีโจ้เขาหนึ่งแปลงเนาะ พี่น้องเมืองฝางก็เดี๋ยวตุ๊ปีโจ้เขา ตุ๊ปีเลินเขา เปิ้นก็จะออนไลน์ไปแปลง แต่เปิ้น มันก็เกี่ยวกับอินเทอร์เน็ตพองก้า ไอ้กะเตื้อไฟดับพองก้าเนี่ย มันมีหลายสาเหตุเนอะ ศรัทธาญาติโยมก็มาฟังกันไป รายการก็ได้กึ่งนึงละ ก็กำเดียวก็ช่วงที่สองก็จะได้เซาะเอานวโกวาทพอง วันพุธนี้เปิ้นก็สอบธรรมศึกษาทำแล้ว ศรัทธาญาติโยม ธรรมศึกษาของละอ่อนนักเรียนเปิ้นเนาะ ฆราวาสญาติโยม ก็ตุ๊ลุงก็มอบหมายให้ตุ๊ลุงเป็นตัวแทนไปที่สนามสอบ ไปผ่อดูแลนะ ความจริงเฮาก็บ่ใจ้จ่างหยัง แต่ว่าก็ไปเพื่อหันหน้าหันตาเนาะ เวลาว่าเปิ้นสอบนักธรรมโทเอกของพระสงฆ์องค์เณรก็บ่ได้ไปเฝ้าวัดแน่ มันก็ยากนะ ศรัทธาญาติโยมทั้งหลาย กับว่ามันมีรถมีลา แต่ว่าเนี่ยเปิ้นก็นิมนต์ไปฉันเพลกันที่วัดเหล่ามณฑาทิพย์ เลยบ่ได้ไปสักกำ รถเมีย เลยฟ้าวบ่ได้ไปสักกำ แสดงความ ขออำนวยอวยโจกเนาะ อำนวยอวยปอนเนี่ยครับ เจ้าของภาพโดย เปิ้นมาเลี้ยงถวายวันเกิดเนาะ ถวายเพลวันเกิดโดยคุณโยมนางสาวพนิตา พรหมมินทร์ ขอมีสุขภาพสมบูรณ์แข็งแรงเนอะ อยู่ดีมีสุข แล้วก็หลายๆ ท่านโดยเปิ้นมาตานผ้าห่มพระเจ้าโดยนะ ก็หันครูบาอาจารย์หลายตนหลายองค์ก็ยินดีเนาะ เอาต่อไปก็เอาอันนี้มาว่าแถมกำหนึ่งกันเนอะ ศรัทธาญาติโยมทั้งหลายนะ เอาอันนี้มาว่ากำหนึ่งก่อน ตี้เปิ้นส่งมานี่ ศรัทธาญาติโยมทั้งหลาย มีอันภาษิตสอนอกสอนใจ ได้รับเมตตาจากปู๊น ครูบาอาจารย์ตี้เปิ้นส่งมานี่นะ 10 นิสัยของคนน่าคบนี่ ตี้น่าคบนะ ก็มีหยังพ่อง หนึ่ง ไม่อ้วอวดดี ไม่อวดดี คิดก่อนพูด อันนี้ก็เป๋นตี้ดีนะ แล้วก็สอง บ่อู้นัก บ่เพ้อเจ้อ อันนี้เป๋นอันกำอู้กำจาเนาะ สาม กิริยามารยาทโดย มีความอ่อนน้อมถ่อมตนเนี่ย ศรัทธาญาติโยมทั้งหลายเอ้ย เฮาไปไหนนะ จะไปฟ้าว จะไปอัน เพราะว่าโง่ไม่เป็น เป็นใหญ่ไม่ได้นะ เฮาต้องเอาเงาไปก่อนนะ เพราะว่านะ เนาะ อ่อนน้อมถ่อมตนไป บ่แข็งกระด้าง ข้อตี้สี่ ฮู้จักผ่อนสั้นผ่อนยาว นี่ อันนี้ก็มีความอดเหมือนกันนะ ข้อตี้ห้านี่แปลว่า พูดจาสุภาพจริงใจเนี่ย อู้จาตี้เป๋นสัจธรรมความจริง จริงใจ จริงอกจริงใจนี่กะเนาะ แล้วข้อตี้หก เสียสละ บ่เอาเปรียบเปิ้น บ่เอาเปรียบเปิ้น ข้อตี้เจ็ด มีความกตัญญูต่อผู้ตี้มีพระคุณนะ ผู้ตี้มีบุญคุณกับเฮานี่ก็มีไผ ปิตามารดา ครูบาอาจารย์นะ ญาติมิตรตี้เปิ้นมีบุญคุณกับเฮาก็มีความกตัญญูต่อเปิ้นนะ แปด ไม่ริษยาเสียดสีนะ บ่ริษยาอิจฉาไผ เก้า ฉลาดสุขุมรอบคอบ คือมีความฉลาด ข้อตี้ 10 สุดท้าย เปิ้นว่าไม่ข่มคน ฮู้จักกาลเทศะนี่ ไปข่มเปิ้นเน้อ นี่ ไปข่ม ยกตนข่มท่านเนี่ย เปิ้นว่าบ่ดีเนาะ เดี๋ยวก่อนเน้อ ศรัทธาญาติโยม เสาะหาของคุณพุทธิธรรม อันเจ้านี่เป๋นของอันพุทธิดำ พุทธิธรรมคนเดิม หรือว่าท่านรองเจ้าคณะอำเภอลี้นะ เนี่ย วัดอันเปิ้นอยู่ปู๊น เปิ้นเป๋นเจ้าอาวาสวัดแม่ตื่น วัดแม่ตื่นเนี่ยอยู่อำเภอลี้นะ ศรัทธาเนอะ อยู่เมืองลี้นะ แล้วก็พระเจ้าหลวง พระเจ้าก็มอกอันเนี่ยกะ ใหญ่น้อยนี่ก็ถ้าใครปอๆ กับวัดม่อนฤๅษีนี่จ้ะ วัดม่อนฤๅษีนี่ใหญ่ที่สุดอะ กันเฮามานะ ผอพระเจ้าหลวงอันนี้นะ ผอพระเจ้าหลวง อันนี้เอานี่มาก่อนเด้อ ศรัทธา นี่เป๋นของคุณแม่เดือนเพ็ญ ทิมวาง โอ้ อันนี้ได้ว่าแล้วก็ฮะเนาะ ก็มันก็มีหลายท่านอะ อันนี้ 12 ไม่ใช่ 12 ปันนานะ 12 ความพยายามต้องทำหื้อได้ มันเคยว่าละ หนึ่ง กินลาบ บ่ใจ้ กินกับ กินกับหื้อหนักกว่ากินข้าว สอง นัดเปิ้นดีกว่า หื้อหนักกว่านัดหมอ อันนี้เนี่ยเนาะ คันหมอนัดนี่จำเป๋นต้องยั้งหมดอะ อันใดมีก็ละไว้หมดอะนะ สาม เดินหรือว่าเตียวหื้อหนักกว่านั่งเนี่ย เฮานั่งมื้อเนี่ย ตุ๊ลุงนั่งนั่นน่ะ เอ้ย ยอบยั้งเก๊า ก็เดียวกันเนอะ พักครึ่งกันเนี่ย ลุกมาเนี่ย โอ้โห เน็ตซึ้งเลยนะแม่ ชั่วโมงนะนั่งมื้อหรอก แล้วก็เตียวไปเตียวมาให้หน่อยนึง เปิ้นว่าเดินหื้อหนักกว่านั่งว่ะ สี่ หลิ้นกับลูกกับหลานหื้อหนักกว่าหลิ้นมือถือเนอะ นี่ บัดเดี๋ยวนี้ว่าหนุ่มว่าเฒ่านะ ศรัทธา เปิ้นดึงกลุ่มงุ่มกันผ่อกันนี่นะ แล้วก็ห้า อู้กันต่อหน้าดีกว่าอู้กันผ่านไลน์ สมัยแต่ก่อนนี่ ไปปะเจ้าหมู่นี่ ไปเมื่อใดก็ตึงปะ แล้วก็หลิ้นกัน โอ้ ปอค่ำปอมืด มันจะมีโทรทัศน์หยังอี้นะเนาะ ข้อตี้หก นอนตี้บ้านหื้อหนักกว่านอนโรงพยาบาล ใผเกยไปนอนโฮงยา ของมันตึงแสนตี้บ่โมนเนี่ย คนก็เดือดกันนะ อยู่ห้องโลมไหมนะ อย่างคั่งกา อย่างเดือดกา มันมีอันสะปะ อย่างหมอเดือดหื้อพ่องกา อย่างเปิ้นขุนกายนะ ตุ๊ลุงไปนอนนะ โอ้ คืนเดียวนี่เดินถ้าใครไม่ได้หลับอ่ะเนอะ เจ็ด ไปเที่ยวให้มากกว่าไปงานศพ นี่ ศรัทธาเนอะ แปด ดื่มน้ำหื้อหนักกว่าดื่มแอลกอฮอล์ ไออือ เก้า ใจร่มๆ ดีกว่าใจรุ่มร้อน นี่ ข้อตี้ 10 นะโยมเนอะ เป็นทาสคนที่เรารักให้มากกว่าเป็นทาสหมาแมว หมาแมว หมาแมวนี่ก็ดีแต๊ ศรัทธา ตุ๊ลุงก็จัดฮักนะแมวเนี่ยนะ ชอบเลี้ยงแมว แต่มันขึ้นดอยมันได้หมาหมดนี่นะ ไล่ลงดอยหมด คันมันอยู่กันเก้ยๆ ก็ดีนะ หมากับแมวเนี่ย เต๋อหลิ้นกันเนาะ หมากับแมว หมามันก็ฮ้องเพลงได้นะลุงเนาะ วันนั้นตุ๊ลุงหันในคลิปอะ โอ้ เจ้ามาดีดซึ้งกันเนี่ย จึงจึง จึงจึง หมาตัวนั้นก็บ่ใจ้ตัวใหญ่นะ พออย่างหมาเมืองเขาเนี่ย ฮ้อนว่ะ อย่างเปิ้นฮ้องเพลงนะกะ แล้วมันเข้ากับดนตรีนะ โอ้ เป๋นตี้น่าฮักเหมือนกันเนอะ มันก็ถ้ามีจิตใจ มีจิตใจเป๋นสุนทรีย์อะนะ มีความตี้จะฮักเสียงเพลงอะเนาะ ฮ้อนโต้ยซึ้งไปเนาะ 11 ฟังธรรมให้มากกว่าฟังคำนินทา อันกำนินทามันตึงมากู้ด่านกู้ปาย ศรัทธา ไผก็เปิ้นกันจังเฮา เปิ้นก็นินทานะกะ มันมีธรรมกู้โลกอะ ธรรมมันกู้กับโลกอะ มีสรรเสริญ มีนินทา อี้นะ แม้แต่พระพุทธเจ้าก็ยังถูกนินทา อี้นะ ข้อตี้ 12 สุดท้าย ฮักและเมตตาหื้อหนักกว่าเกลียดชัง นี่นะ ศรัทธา ขอบคุณแม่เดือนเพ็ญเนี่ย ตุ๊ลุงมันมาเอามาว่าแล้วกันนะ ก็เป๋นหยัง เพิ่มเติมปัญญาไปเนาะ เพิ่มเติมปัญญาไป แต่มีกำหนึ่งนะ เจ้า มีกำนี่ก็จะเน็ตกัน มันลุงบันไดก็ไม่ได้ผ่อเจ้ามาที่กำไผสุกมา สิ่งที่ควรทำก็คืออย่าหูเบา อย่าเอาแต่ใจ อย่าแก้ไขแต่คนอื่น โด อย่าฝืนกฎธรรมชาติ อย่าประมาทในชีวิต อย่ายึดติดในสิ่งของ นี่ อย่าเศร้า อย่ายึดติดในสิ่งของ อย่าเศร้ากับสิ่งที่จากไป เนี่ย อย่าเอาใจไปฝากคนอื่น อย่าลืมบุญคุณผู้มีพระคุณ เนี่ย จงปล่อยวางเสียบ้าง แล้วท่านจะมีความสุข นี่ ศรัทธานะ โอ้ อันนี้ก็เน็ตเด้อ แม่เดือนเพ็ญเด้อ คำขวัญนะ เรียกว่าคติธรรม จงปล่อยวางนะ ศรัทธาญาติโยม เอาจิตใจใฝ่ในบุญในกุศล แล้วจะบ่ลืมบุญคุณ บุญคุณของปอของแม่ก้าเอกอะนะ บุญคุณของครูบาอาจารย์ เอาละ ตอนนี้ไปก็จะเล่านิทานสักเรื่องสองเรื่องก่อนเนอะ จะพอสมควรแก่กาลเวลาเนาะ ศรัทธาญาติโยมทั้งหลาย ปินชาดกมาในธรรมเนอะ อันนี้นะ ศรัทธา ชาดกมาในธรรม ละอ่อนมากินไข่วะ มันจะหื้อไว้ ไผตี้มักไข่ก็ฟังเนอะ ก็เรื่องละอ่อนกินไข่แล้วก็ อันไก่ก็ผูกเวรน่ะ อันนี้นี่เหมือนกับในธรรมก็มีนะ ในธรรมเมืองเขานะ ก็มาในนามของการกินสลากเหมือนกันเนอะ นี่นะ ตามตุ๊ลุงฟังแนวมันไปนะ คือกรุงสาวัตถีนะ แม่นนะ กรุงสาวัตถี มีพรานเบ็ด นี่ พรานเบ็ดนี่ก็มันจ่อมเบ็ดเดียวกันเนาะ มีพรานเบ็ดคนหนึ่งอยู่ในตำบลหนึ่งน่ะนะ เปิ้นไปได้ไข่เต่ามาว่ะนะ เต่านี่มันไข่นะ ศรัทธาเนอะ ไปได้ไข่เต่ามาฟองหนึ่งแก่นหนึ่งแล้วก็เอามาตุ่มหื้อละอ่อนแม่ญิงคนหนึ่งกินว่ะ ละอ่อนแม่ญิงคนหนึ่งกินแล้วก็ปรากฏว่าติดอกติดใจนะ ก็เลยบ่กินข้าวกินน้ำ ใค่อยากกินก็ไข่นะวะนะ มันจะเป๋นเวรเป๋นกรรมอย่างใดหมู่เนาะ บ่อยากกินของอื่นแล้ว จะกินก็ไข่เต่าอย่างเดียว ถ้าบ่ได้ไข่เต่าก็เอาไข่ไก่มากินนะวะ นี่ เปิ้นไปเซาะไข่เต่าตี้ไหนบ่ได้ ก็เลยเอาไข่ไก่ เอาไข่ไก่มาตุ่มกินแถม เด็กคนนั้นก็มาติดใจไข่ไก่แถมละนะ ต่อมาเด็กหญิงคนนั้นก็นำไปเอาไข่ไก่เนี่ยมาตุ่มกินเป๋นประจำอยู่เสมอๆ ว่ะ แม่ไก่จึงผูกเวรน่ะ แม่ไก่จึงจองกรรมจองเวร ว่า เมื่อเฮาตายไปในจาตินี้นะ จาติหน้าของเฮาได้เกิดมาเป๋นยักษินีเต๊อะ อี้วะนะ จะมากินลูกแม่ญิงคนนี้กำเนาะ นี่มันผูกเวรไว้นะ แล้วก็เวลาตายไปแล้วแต๊นะ ตายไปแล้วก็มาเกิด แล้วก็มาเกิดเป๋นแมวก่อน มาเกิดเป๋นแมวก่อนนะ คือว่าไก่ตัวนั้นเกิดมาตาย ตายแล้วเกิดมาเป๋นแมว อยู่ในเฮือนหลังหนึ่งนะ ฝ่ายแม่ญิงนั้นเมื่อสิ้นบุญตายไปแล้วก็ตายแล้วมาเกิดเป๋นแม่ไก่แท้หมอ น่ะ มันผูกเวรผูกกรรมกันเนาะ อยู่มา อยู่ในเฮือนหลังเดียวกันวะนะ มันจองกรรมจองเวรกัน แล้วก็เวลาแม่ไก่ออกไข่มา แม่แมวก็มากินเฮวะ บอกแล้วก็กินเนี่ยไปมี ปอครั้งที่สามนะ สองเตื้อสามเตื้อ ครั้งที่สามก็กินตึงแม่ตึงลูกหั้น โด มันแค้นกันผูกเวรกันมาแต่ไท้แล้ว แต่จัดแล้วปางหลัง แม่ไก่ก็จึงจองกรรมจองเวรหั้นเหมาะนะ แล้วก็กลายไปเกิดเป๋นแม่เสือเหลือง แหม แม่ไก่นี่เกิดเป๋นแม่เสือเหลืองแล้วเนอะ ส่วนว่าแมวนั้นก็ตายแล้วก็ไปเกิดเป๋นแม่เน่อ แม่เน่อก็คือแม่กวางอะ กวางฟานนี่กันหนู เวลาแม่เน่อนั้นออกลูกมาก็ แม่เสือก็มากินไปทุกภพทุกชาติ กินไป กินตึงแม่ตึงลูกอะดู วนเวียนกันอย่างนี้จนกว่า 500 ชาติแล้วอะดู เกิดมาเป๋นสัตว์เดรัจฉานก็มากินกันจนได้เป๋น 500 ชาตินะ มาชาติสุดท้าย ผู้หนึ่งได้มาเกิดเป๋นนางยักษินี แหมผู้หนึ่งก็มาเกิดเป๋นกุลธิดานะ เกิดเป๋นกุลธิดาอยู่เมืองสาวัตถี เวลากุลธิดาได้ออกลูกมา ก็มากิน นี่ ก็มากินลูก กินลูกกุลธิดา กุลธิดาสองหนก็ว่านะ แล้วก็กินลูกเปิ้นละสองหน หนที่สามนี่ จะกินแท้หมอนะ แต่กุลธิดาอุ้มลูกน้อยห้อยข้าง แล่นหนี วิ่งหนีเข้าไปในวัดให้ก่อนว่ะ นางยักษินีวิ่งตามไปจะไปกิน ไปตึกประตูวัดหั้นน่ะนะ เข้าไปบ่ได้ เพราะหยัง เทวดาประจำประตูวัดมีหั้นดู เปิ้นตะไว้บ่หื้อเข้าไปว่ะ ยักษ์ก็ก้าน เทวดาเนาะ เข้าไปบ่ได้ แต่ว่าพระพุทธเจ้าก็เลยทรงทราบโดยวิถีจิตนะ โดยญาณของโตก็เลยสั่ง เอายักษ์ก็เข้ามาเด้อ นางยักษิณีเข้ามา อาจจะมาปรุงกัน แต่มาปรุง มาหื้ออันขอดกรรมกระทำเวรกันนี่กันเนาะ แล้วก็ทรงแสดงธรรมสอนหื้อสองอย่าง สองคนน่ะนะ เปิ้นว่าเวรย่อมระงับโดยความบ่จองเวรเด้อ สูเขาผูกเวรกระทำเวรกันมาเนี่ยได้ 500 จาติแล้วนะ ขอดกรรมกระทำเวรกันมาก็เกิดกันมาก็ฆ่ากันกินปิ้นจาติปิ้นจาตินะ ขอหื้อระงับกันเด้อ บ่จองเวรจองกรรมกันแล้วนะ ขอหื้อสองคนเนี่ยส่งความปรารถนาดีซึ่งกันและกันเนี่ย ปรุงเอ้ยเนี่ยนะ จะไปขอดกรรมกระทำเวร หื้ออภัยอโหสิกรรมซึ่งกันและกันไป หื้อแก่ตนแล้วก็โดยการทำ จื่อว่าบ่คลุกคลีต่อเวรกรรม หื้อป๊นจากเวรกรรมกันไปเฮดังนี้เนาะ ปอจบกรรมลงนี้แล้วเนาะ พระพุทธเจ้าตรัสจบแล้ว นางยักษิณีนะก็ตั้งอยู่ในไตรสรณคมน์นี่ ฮับเป๋นไตรสรณคมน์นี่นะ แล้วก็ยอมรับนับถือศีลห้าไปนะ ส่วนกุลธิดาเนี่ยก็ได้สำเร็จพระโสดาบันเนี่ย อันนี้มันตึกอีกนะ ความจริงเปิ้นยาวไปแถมในธรรมนะ นางหญิงคนนั้นก็เลยอภัยหื้อยักษ์ ยักษ์ก็ฮับศีลห้าไปแล้ว ก็ดีกันเฮ ก็เลยดีกันในจาตินั้นนะ นางยักษ์ อันนางกุลธิดานะก็มาแป๋งหอแป๋งเฮือนอยู่ตังนอกเมืองไว้เนาะ แล้วก็จะหื้อก็บ่จางเยะ ก็ยักษ์มันก็คืนโตกลับโตกลับใจ๋เป๋นคนดีแล้ว เปิ้นก็มาแป๋งตี้พักตี้อยู่ตี้อาศัย ตี้ตุงตี้นานะ ตี้ชานตุงนานะ แป๋งเฮือนยักษ์ เฮือนยักษ์ถ้าหลังใหญ่นะเนาะ แล้วก็นางยักษิณีนี่มันเป๋นพยากรณ์อากาศเนอะ ปีใดเดือนใดน้ำจะท่วมน้ำจะแล้งนี่นะ จาวบ้านจาวจองเขาถ้าเยียะไฮ่ใส่นาเนี่ยเขาก็จะมาถามเนาะ เอ๊ะ นางยักษ์เนี่ย นางยักษ์เนี่ย แม่ยักษ์เอ้ยเนาะ ปีนี้นี่เฮาได้เยียะนาตังใดจ๊ะ แม่ยักษ์เนี่ยเปิ้นทำนายได้โด ปีนี้น้ำจะอันหนักเด้อ หื้อปากั๋นเยียะนาดอนแน่ ปากั๋นเยียะนาดอนก็ได้เข้ากั๋นติมเม็ดติมหน่วยจาวบ้านจาวจองนะ แล้วก็แหมกำแหมปีก็มาถามอ่ะ แม่ยักษ์เอ้ย ปีนี้น้ำจะหนักจะหน่อย โอ้ ปีนี้น้ำหน่อยเนี่ย ปากั๋นเยียะนาหุ่งอีกอะ เขาก็มาปลูกนาต๋ามนาหุ่งนี่นะ โอ้ ปรากฏว่าได้เข้าปิ้นเม็ดปิ้นหน่วยกั๋นจะดีนะ ทำหื้อจาวบ้านจาวจองเนี่ย มีข้าวปลาอาหารอุดมสมบูรณ์ อู้ข้าวอู้น้ำลง ทีนี้เขาก็นึกถึงกุน นึกถึงกุนยักษ์อะนะ เขาก็เลยปากั๋นเอาของสังเวย เรียกว่าเอาของมาตานน่ะ เอามาปิ้นของสมนาคุณนี่เด้อเนาะ กับยักษ์ตี้เปิ้นได้พยากรณ์ เอาส้มสุกลูกไม้ ข้าวกา ข้าวเปลือก ข้าวสาร เอามาตานนี่กะ แล้วก็ของมันหนัก มันกินเหลือเนาะ มันกินบ่ไขว่ เปิ้นก็เลยจับสลาก เอ้า วันนี้จะครอบครัวใดดีจะไปตานนางแม่ยักษ์พองเอ้ยนะ เปิ้นก็ไปตานปิ้นจุดปิ้นจุด ปิ้นหลังปิ้นครอบครัวกะ ปิ้นสามเฮือนสี่เฮือนไป ปิ้นโหมดปิ้นโหมดใก้กั๋นเนาะ ตั้งหั้นมาก็เลยมีก๋านกิ๋นสลากกั๋นนะ วัฒนธรรมนี่ก็แผ่ไปถึงวัดถึงวาว่าซะนะ เปิ้นก็เลยกิ๋นสลากกั๋นว่า ก็เลยแผ่ไปถึงวัดถึงวาเนี่ยซะนะ เนี่ย ก็เลยมีก๋านกิ๋นสลากหากไม้กั๋นกู้ปี๋กู้ปี๋ ปิ้นว่ามันมาอย่างอี้ลู่ ในธรรมเปิ้นว่าอันน่ะซะนะ อันนี้เจ้าเนี่ยมันตึกหั้นเนาะ แต่ว่าในธรรมนี่เปิ้นขอดกรรมกระทำเวรกั๋น เอาไปมาก็อัน พระพุทธเจ้าก็ตัดสินหื้อดีกั๋นเฮกั๋น อันสูเขานี่ก็อาจจะปิ้นกรรมปิ้นเวรกั๋นไปกู้ภพกู้จาติอะ เมื่อดีกั๋นแล้วก็เลยอโหสิกรรมกั๋น นางยักษ์น่ะปิ้นกรมอุตุพยากรณ์ ฝนจะตกขี้ห่าก้าเนี่ยเนาะ ฝนจะแล้งก้า น้ำจะนองก้า น้ำจะหนักจะหน่อย จาวบ้านจาวจองได้ปึงปาอาศัย แล้วก็เลยมีของกำนัน มีของสมนาคุณ เลยปิ้นวัฒนธรรมกิ๋นสลากหากไม้มาเนาะ อันนี้ก็จบลงไป ศรัทธาญาติโยมตังหลาย ปิ้นนั่น ปิ้นนิทานก้อมนะ ศรัทธาญาติโยม ความจริงก็จะมีแถมเรื่องหนึ่ง เรื่องนี้ฮู้สึกว่าจะยาวหน่อยนะ จะบ่แตนจบก้าอีกอะ เรื่องนี้ก็ ปิ้นเรื่องแหมเรื่องนึ่ง ติ๊กไว้สองเรื่อง ติ๊กไว้สองเรื่องตวยกั๋นนะ ก็เอาไว้เฮ็ดได้อีกกั๋นเนาะ ศรัทธาเนาะ อันนี้ ลูกคุณตัดฟืน ทำผีโก มันมีสะปะเนาะ คุณตัดฟืนทำผีโก ก็คือว่าไปตัดอันเก๊าไม้เตวดานะ ตัดเก๊าไม้เตวดา เดี๋ยวก่อนเน่อ ตุ๊ลุงจะตักไปตังไลน์ก่อนเน่อ เปิ้นก็บอกว่า ตุ๊ลุงตักตังไลน์ก่อนเน่อนะ กลุ่มเทพารักษ์ 21 เพื่อนพ้องน้องพี่ อันนี้เป๋นกลุ่ม ว.2 ว.8 เน่อ ประพันธ์ กันทิยะ อันนี้ก็ตักเข้ามา กาบแก้ว บุญมาดง อยู่พิกัดตังใดหมดเน่อ เจิญเจิญ เล่าตอง ไปเขียนมาเนาะ ปิยะ พระครูณรงค์ ญาณสีโล อันนี้ท่านพระครูเฮาเน่อ ตุ๊ปีลงไปอยู่เมืองน่านปู้นน่ะเนี่ยนะ ตุ๊ปีถ้าฟังก็ส่งอันคติธรรมมาบอกเน่อ ก่อนนี้เปิ้นส่งมาหมั่นๆ นะ จ่าวิชัย คำเจริญ อันนี้ก็ฟังอยู่นะ บุญส่ง จากบุญส่งเน่ออันนี้ แล้วก็คนดอยนกยูง ไหว้สาบารมีธรรมนะครับเน่อ วัดมณฑาทิพย์ 51 นะ แล้วก็แม่นี ปอหลวงประดิษฐ์ สาคำกั๋น ประดิษฐ์ นี่เป๋นตุ๊เจ้า นี่มันจะปอหลวงประดิษฐ์ปู้นกั๋น ปอหลวงประดิษฐ์ สาคำนี่อยู่นั่นปู้นน่ะ บ้านนั้น ตาสันตอปู้นน่ะ ประดิษฐ์นี่ก็ตักมานะ บ่ฮู้ว่าพิกัดไหน เปิ้นเป๋นตุ๊เจ้าเนาะ เฮาหันหุ่นเปิ้นเป๋นตุ๊เจ้า คุณแม่กันดา ศรีเนตร อันนี้ก็อยู่หางดง ฟังชัดเจนดี แม่เดือนเพ็ญ ทิมหว่าง อยู่หนองห้า น้ำบ่อโลงเน่อ แล้วก็แม่จีรพันธ์ โมป้อ มันอยู่ปู้น หนองบัว แม่ขจาร เวียงป่าเป้า แม่จันเรือนใส แม่จันเรือนใสนี่เปิ้นอยู่เวียงตาการเนาะ แม่ครูเพลินพิษ ทิพย์พฤกษ์ จากบ้านแป้น แม่ศรีพันธ์ ฟังอยู่ โอ้ ตุ๊ปีเลินเน่อ ดอยถาดเน่อ ตุ๊ปีเลิน แป๋งเขาเน่อ ตุ๊ปีเลิน มันขี้ลุ มันจะหื้อมันดังอะ ปอคันธาวาส โต้งปุย อันนี้ปี้อ้ายปีชาเน่อ อ้ายปีชาเปิ้นก็วันนั้นก็มา แล้วก็โยมยุพิน หอมมาลา อันนี้ปี้น้อยจากแม่โยกเน่อ แม่โยกก็หน้าศาลากลางเนาะ แล้วก็ชมรมสกาย CB 279 อันนี้ก็เปิ้นตักมาตังหลาย ขอบคุณเน่อ มาทำกำนึ่งก็สิริพันธ์ สิทธินนท์นะ อยู่บ้านท่าช้างเขาน้อย อยู่หลายตาอะ โอ้ ปอหลวงหนานด้วย ปอหลวงหนาน ปอหลวงหนานนี่เปิ้นอยู่อันนี่นะ ตุงท่อ เปิ้นเป๋นอดีตเปิ้นเปรียญธรรมเจ็ดประโยคกั๋นเน่อ ตี้เปิ้นฮ้องเพลงนะ ศรัทธา โลกล้วนนะนะ อันนั้นเพลงอมตะของเปิ้น เปิ้นแต่งนะ แล้วก็ตุ๊ลุงก็เอามาเป๋นเพลงนำรายการ ปอหลวงหนานนี่เปิ้นก็ควบคุมอยู่บ้านเปิ้น เปิ้นก็จัดรายการนะ กลางวันก็เต็งถึงบ่ายโมง กลางวันนะ กลางคืนก็ปู้นน่ะ 10 โมงถึงเต็ง เปิ้นก็จัดเป๋นประจ๋ำนะ ปอหลวงหนานนี่เปิ้นก็เป๋นปอหลวงเก่าตวย แล้วก็เปิ้นเป๋นมัคคนายกตวย จัดรายการตวย ควบคุมเป๋นอันรุ่นอาวุโสเฮาเนาะ อันนี้ก็ฟังกั๋นไป ข่าวสารงานบุญแหมกำนึ่ง ศรัทธาญาติโยม วัดปากตางสามัคคี ม่อนฤๅษี โดยเมตตาบารมีธรรมอาจารย์พระครูสุเมธธรรมเสวี ปี๋นี้เปิ้นจะจัดงานปริวาสกรรมเน่อ งานปริวาสกรรมก็เริ่มตั้งแต่วันตี้ 12 ถึง 22 ธันวาเน่อนะ ก็เป๋นงานสงเคราะห์พระสงฆ์ พระสงฆ์เปิ้นจะมาทุกจังหวัดอะนะ 500-600 ศรัทธาญาติโยมตังหลาย ไปหันตุ๊เจ้าหลายๆ ไปผ่อเต๊อะ ปู๊ด ตุ๊เจ้าไทย ตุ๊เจ้าเมือง ศูนย์อา ศูนย์อาเนี่ยหนักขนาดเนี่ย อย่างใส่ชุดดำก้านี่ ผ้าเปิ้นนะ อย่างสักยันต์ลายผุยก้าเนี่ย โต้ แต่ว่าครูบาอาจารย์ตี้เปิ้นมาหนักกั๋นหลายนะ ศรัทธา เปิ้นมาลดทิฐิ เปิ้นว่ามาลดมานะ มาละทิฐิ บางต๋นบางองค์เนี่ย เอายศไว้วัดหมด บ่มาตวยนะ มาเข้าปริวาสเนี่ยก็ถือว่า ตุ๊เจ้าศีล 227 เหมือนกันหมด แต่ว่าบ่เอายศเอาฐานมาโตย บางต๋นนี่เป๋นนักเทศน์นะ บางต๋นนี่เป๋นนักเผยแผ่ เป๋นพระครู เป๋นปริญญาธรรมเก้าเนี่ย เป๋นเจ้าคณะตำบล บางทีเป๋นเจ้าคณะอำเภอก็มีนะ เปิ้นมาเข้าปริวาสนักศรัทธา เปิ้นก็มากั๋นกู้ปี๋ ปี๋นี้เปิ้นจัดได้หลังจากห่างเหินไป 2 ปี๋เนาะ เพราะว่าโรคภัยไข้เจ็บ ปี๋นี้เปิ้นจัดนะ วันตี้ 12 ถึง 22 ตี้วัดม่อนฤๅษี แถมงานหนึ่งก็วันตี้ 11 นะ 11 นี่ก็ตี้วัดปากตางเจริญเนอะ อันนี้เปิ้นจะมีงานประเพณีสวดอิติปิโส 108 จบนะ ศรัทธาญาติโยมก็ไปร่วมทำบุญ ร่วมกิ๋นร่วมตานกั๋น ตี้วัดของอาจารย์พระครูอภิวัฒนวิกรม ปากตางเจริญ ปอหลวงบุญธรรมเรือนรักเราเขานี่ งานตี้อื่นนี่เปิ้นจะมีมวยกา มีย้อนยุคกา ตี้นี่นี่ปฏิบัติธรรมอย่างเดียว ใส่สูทขาว มันคุ้นนักเหมือนป้อยหลวงศรัทธานะ เปิ้นมากั๋นนะ นักกั๋นหลาย แต่ก็นักก็ตุ๊บนักเด้อ ก็ใจ๊ทุนนักเหมือนกั๋นนะ ใจ๊แฮง ใจ๊ความสามัคคี ปี้น้องปากตางเจริญนี่คนเปิ้นหลายเนาะ โดยการนำของปอหลวงบุญธรรมก็ปากั๋นมาโต เต็นท์นี่เป๋น 50 หลังอะ วัดเปิ้นกว้างเนาะ รอบเจดีย์น่ะ เฮาแล้วนี่เปิ้นจะป้อยหลวงแล้วกำดูนะ โอ้ ปรากฏว่าโควิดเข้าก็เลยยกยอดไว้ก่อนเนี่ยกะนะ อันนี้ก็วันตี้ 11 ธันวาเนอะ ศรัทธาเนอะ แล้วก็งานเข้ากรรมทั้งหลายตี้อยู่นะ ตุ๊ลุงโดยมากจะประกาศตอนเจ๊าเนาะ แล้วก็แถมงานหนึ่ง เป๋นงานเม็ดหนึ่ง เพชรน้ำหนึ่ง ของอำเภอดอยหล่อแถมกำหนึ่งเนาะ 28 29 ของเดือนพฤศจิกาปลายเดือนเนี่ยนะ งานฉลองปริญญาธรรม 9 ประโยคนะ อาจารย์ท่านพระมหาพงศพรปู่สวน เปิ้นได้ปริญญาธรรม 9 จบเป๋นสามเณรน่ะนะ เปิ้นจะฉลองเนอะ ฉลองปริญญาธรรม จะแห่กั๋นนะ เทศบาลเปิ้นจะจ้วยกั๋น จะแห่พัดปริญญาธรรม 9 นะ อาจารย์มหาดุลนี่นะ บ้านปูนวัดอันหนองลั่ว บ้านแม่น้อยชัยชนะเขาเนาะ แม่น้อยชัยชนะเขา เปิ้นอยู่กับวัดกับวานะ แม่น้อยเขา ทางคณะสงฆ์ตำบลยางครามเนอะ โดยเมตตาบารมีธรรม อาจารย์พระครูสถาพรพัฒนารังสี ตลอดถึงเจ้าอาวาสทุกวัดเนอะ แล้วก็เทศบาล ชมรมกำนันผู้ใหญ่บ้าน เปิ้นจะจัดอย่างเอิกกะเลิกนะ สมกับ ปท 9 นะ วัดหนองลั่วเนี่ย เปิ้นว่าเพชรเกิดจากตม เรียกว่าช้างเผือกเกิดในไพร ช้างเผือกเกิดในไพรนะ ศรัทธาญาติโยมทั้งหลาย เหมือนกับอาจารย์ท่านพระครูเฮาเนี่ย พระครูอภิวัฒนวิกรมเนี่ย ตุ๊ลุงไปโตยเปิ้นไปฉันเพลปู้นนะ ฉันเพลบ้านโยมแม่เปิ้นน่ะ โยมแม่เปิ้นอยู่ใต้บ้านปู้นนะ อยู่ใต้บ้านปู้นนะ เปิ้น โอ้ มันจะอยู่ชุมชนนะ อันนั้นตุ๊ลุงก็ว่า เอ๊ะ ท่านอาจารย์นี่ช้างเผือกในไพรแต๊ๆ ไงเนาะ อยู่ไกลสุดเปิ้นน่ะ ศรัทธาญาติโยมเนาะ ติดกับถนน แล้วก็งอมโตยอีกอะ เปิ้นว่าแม่เปิ้นก็แข็งแรงดีนะ แม่นางดวงสุวรรณเนาะ อันนี้ก็เอามาเล่าสู่จู้กันฟัง ศรัทธาญาติโยมเนอะ วันตี้ 28 29 ตี้วัดหนองลั่ว ตุ๊ลุงก็จะไปอยู่นะ แล้วก็แถมหลายรายงานเนาะ ตี้ประกาศไป ตี้บ่ได้ประกาศเตอก็เอาพูกเจ๊านะ ถ้าประกาศเจ๊า ก็มีน้องเบลเนอะ น้องเบลก็โทรมาเป๋นเบอร์แรก เบอร์ตี้สองก็แม่สายทอง ธัญญาแก้ว ห้วยกาญ แล้วก็มีแม่สมพัฒน์ แม่ย้อยสันทรายนะ แล้วก็แม่บุญปัน ห้วยงูใน แม่อมรจากท่าดอยคัง ฟังกันหลายนะ แล้วก็ปอนันเจ้ยเนี่ย อนุสรณ์สถานสี่ครูบาเนี่ย บ้านป่าแพงนะ ตางป่าเบาะก็งามเนี่ยนะ ปอเกตติยะจากมะกะยอน โอ้ อยู่ดีสบายเนี่ย ปอเกตเนอะ แล้วก็แม่บัวนำ แม่บัวนำเนี่ยอยู่ล้านตองนะ อยู่บ้านล้านตอง ล้านตองนี่ก็สันกำแพงเนาะ แม่บัวนำเนาะ แม่นางอวนอันนี้ก็อมตะเนอะ แต่รุ่นแรกแล้วแม่นางอวน ตั้งเมื่อสมัยจัด 96 มาแล้วนะ ล่องกองข้าวสันกำแพง แม่หน่อสุกแก้ว อันนี้โยมแม่ของอาจารย์ท่านพระอธิการประสบโชควิสุทธิธารี ตุ๊ปีหนึ่ง เปิ้นมีลูกคนเดียว สมาปินตุ๊เจ้าเฮ้ย จบปริญญาโทกันเนอะ เปิ้นก็ โอ้โห มันได้อยู่ได้ย่าง ไปอบรมละอ่อนก้า คนเฒ่าก้านี่ ตุ๊ปีหนุ่ม ตุ๊ปีหนึ่งนี่นะ เป๋นเลขาเจ้าคณะตำบลโตยวัดกู่งูลืน โยมพรจากป่าเศร้าอุโมงค์ละปูนเนอะ แม่ศรีพันธุ์จากป่าไม้แดงฮอมบุญเนาะ เจ้าได้หลงบ่เดียนะ เจ้าได้หลงบ่ดี ตอนนี้ไปแต่แผวปายจ้าเนี่ย ตุ๊ลุงก็จะได้เปิดโอกาสให้ศรัทธาได้ตักตายโทรกันเข้ามาแจ้งผลการฮับฟังก้า บดๆ มืดๆ ก้า แต่ตี้นี่นี่แจ้งแล้วเนอะ เดี๋ยวนี้นี่แจ้งแล้วนะ ก็โทรกันเข้ามาตี้เบอร์ 089 955 6506 เจริญปอน ยายพรติ๊กมาสองเตื้อละ เจริญปอน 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 ลุง เฮ้ย ไม่ได้เปิ้น ยายพร เอาไปแล้วนะ ยายพร ร้องวัวแดง ลายมันหายไปแล้วอีกอะ บอกเปิ้น บอกไปแล้วลูก อ๋อ ดีละ ดีละ เปิ้นก็อยู่กับบ้านหลาน เปิ้นไปผ่าตัดมาเนาะ โอ้ เดี๋ยวนี้เปิ้นมาอยู่บ้านป่าเหวแล้ว อ๋อ อยู่ป่าเหวแล้วเนาะ เปิ้นมา โอ้ เดี๋ยว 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 ยินดียายพรเนอะ โอ้ สาธุ สาธุ ยายพรร้องวัวแดง เจริญปอน นมัสการครับ อ๋อ หลวงพ่อกฤษเนาะ หลวงพ่อกฤษ โอ้ย พูดดีจริงนะ สุดยอดเลย นี่ไม่ได้ชมนะ หายาก เก่ง สีเดียวกันมาชมกัน สุดยอดอะ ไม่ได้ชม นี่ชม มันของจริงอะ อ๋อ ดีกะ จะพูดเป็นคนอื่นหรือเปล่าก็ไม่รู้อะ นมัสการครับ โอ้ ขอบคุณครับ หลวงพ่อครับ สาธุ สาธุ หลวงพ่อกฤษนะ อันนี้เปิ้นอยู่ปางโม่ เจียงดาววันนั้นเนี่ย เจริญปอน เจ้า ตุ๊ลุง อ๋อ แม่เพนว่า แม่เพนขอบคุณ ชัดเจนเลยนะตุ๊ลุงเด้อ โอ้ แม่ เดี๋ยวเช้ากันนะ ฟังห้วยตองสักเนาะ ขาวเตี้ย อ้าว ยินดีแม่เพน เอาเข้ามาแถมใหม่ 089 955 6506 เจริญปอน เจ้าท่านนั้น ตะกี้ไปว่าอันวิทยุดับ บ่ดับรู้ มันจะดับ แม่ยังฟังอยู่เลย แม่จันสี วิทยุดับ วิทยุดับ บ่ดับรู้ อ๋อ มันดับอ่ะ โอ้ ดีแล้ว ดีแล้ว มันดับก็ดีแล้ว โอ้ กันมาโตดเปิ้น แม่จันสีสุขาเนาะ เจ้า ฟังอยู่ ฟังท่านเหมือนเนอะ ชัดเจนดี ดีละ ดีละ ฟังเนาะ ไม่สาเจ้า สาธุ เจ้า ดับสักกำนะ เตือนมาก่อน เฮาไล่มันแตดกะ เจริญปอน ค่ะ ไม่สาเจ้า แม่อยู่ทางใด ฟังอยู่เนอะ บ้านดอยเฮาเนี่ยกะเจ้า โอ้ แม่ครูกะ เจ้า แม่ครูฟองจันทร์ เขียวหน่อเมือง บ่เดี๋ยวขี่รถขึ้นดอยบ่ค่อยไหวแล้วเจ้าตุ๊ลุง โอ้ ขี่ได้อยู่กะ เจ้า บ่ค่อยกล้าหรอก บ่ค่อยกล้าหรอก เฮาก็เห็นละอ่อนเขามาสูงแล้วกะเขาเนี่ยเนาะ ซ้อนรถเขามาก็ได้ ละอ่อนเขาอยู่ ละอ่อนเขาเนี่ยกะ เขาไม่ได้ไปส่ง แต่คนเดียวอะกะ คือฮอนก่อนเนาะ ก็มานอนวัดนอนวาเนาะ เจ้า ถ้าไปได้ก็ได้ ถ้าไปบ่ได้ก็บ่ไปกันเนาะ สังขาร แต่ยังสังขาร เอาสังขารไว้ก่อนเนาะ เจ้า เจ้า ยินดีแม่ โอ้ ขอบคุณแม่ครูเนอะ เจ้า สาธุ สาธุ แม่ครูฟองจันทร์ เขียวหน่อเมือง เปิ้นมานอนวัดนะ ขี่รถเครื่อง โอ้ ตุ๊ปีโอมา ตุ๊ปีโอมเนาะ ฮัลโหล ตุ๊ปีโอม ไหว้สาครับ ตุ๊ลุงดักเปียนเนี่ย ตุ๊ปีโอม หายไปเด้อ ตุ๊ปีโอมเด้อ ฮัลโหล ฮัลโหลครับ ได้ยินละ ได้ยินละ ตุ๊ปีโอมอยู่ไหนเนี่ยนะ อยู่วัดครับตุ๊ลุง อยู่วัดทุ่งโป่งเนาะ ครับผม ครับ นึกว่าไปฮับตานอะไรก็ไอ้กะ ฟังอยู่เนาะ ครับ โอ้ ฟังตลอดครับตุ๊ลุง โอ้ ขอบคุณตุ๊ปีโอมเด้อ ครับผม แต่มีหยังก็โทรมา ฮะ เจ็ดมาเหรอครับ มาแพร่โป่งเหรอครับ แพร่โป่งก็ไปวันที่ 17 18 กะเนาะ ปากกะหาเนาะ ครับผม เปิ้นจะตัดไว้ลูกนิมิตนะ เปิ้นจะมีงาน 17 18 19 เปิ้นลงนี่ก่อนนี่มูลไว้แล้วเนาะ ขอบคุณนะปี้เนอะ ปะกัน ตุ๊ปีโอมนี่เปิ้นนั้นเป๋นพระ อสม. ดูแลพระอาพาธ แล้วก็เป๋นพระวิญญาธิการ เป๋นตุ๊เจ้าตำรวจด้วยนะ ว.2 ว.8 เจริญปอน กราบไหว้สาครับหลวงลุง โอ้ เณรเอาหลักนิมนต์เลยครับ เกือบบ่ตันละ ตันอยู่ ได้ฟังเปิ้นเตสน์ธรรม ปารมี 30 ทัศ เป๋นทำนอง แล้วก็ฟังกาบตะกี้ก็ม่วนเน่อกาบเนาะ ดีอายเนาะ โอ้ ไม่อายหยัง เพราะว่าจะเน้นหลักมนต์ วัฒนธรรมอย่างอี้ บ่ต้องอาย ถ้าเอาอายก็บ่มีผลซ่อนตอบ แม่นน่ะ แม่นน่ะ เอาเพื่อมันฮักษา อนุรักษ์ฮักษาไว้ กับองค์กร ครับ ต่างๆ มันยังคงอยู่ครับ แต่เดี๋ยวนี้มันเขียมไปละ เขียมแต่ ครับ จะได้กลับเป็นกำลังใจหลวงลุงเสมอนะครับ โอ้ ขอบคุณพระอาจารย์เน้นหลักหนักๆ เด้อครับ ครับผม ครับ ไหว้สาครับ สาธุ โถ การงานเปิ้นก็ผ่านไปละนะ เปิ้นตั้งธรรมหลวงด้วยนะ กฐินตุ้ย พระอาจารย์เน้นหลักอ่ะ เอ้า เจริญปอน ไหว้สาเจ้า แม่อยู่ตรงใด ลืมมันละ อ้าว แม่มะลิวัลย์น่ะ อ๋อ ตะกี้นะ หยุดไปกำเหรอ บ่อันน้ำบ่อสวานี่นะเจ้า สถานีเปิ้นนะ อ๋อ เจ้า นั่นก็ยันแม่บุญปันเปิ้นโทรมา มาเดี๋ยวนี้ดีแล้วเจ้า อ๋อ บอกมันหยุดกำเดียวก็ได้เจ้า อ๋อ ดีกะ ตุ๊ปี้เลินเปิ้นแปลงแล้วกะ ตุ๊ปี้เลินเปิ้นประจำอะไรเนาะ อันปารมี 10 ทัศนะ ของตี้วัดตี้แม่นี่เขาไปสวดนี่นะ มันเป็นอะหยังไง ของตุ๊ลุงของเมตตาไมตรี เมตตาไมตรี มันก็แผ่กันไปหน่อยนะแม่เนอะ มันปิ้นไปกัน กำ ไมตรีเมตตา วัดนอกเนี่ยไปสวดกลางภาษานี่นะเจ้า นั่นน่ะ มันก็แผ่กันไปหน่อยนึงอ่ะแม่เนาะ เจ้า แต่ทำนองเดียวกันน่ะ ขอบคุณแม่มะลิวัลย์หลายๆ เนอะ เจ้า เอิ้นไปตังหน้าเมืองโดย หน้าเมืองน้อย ยะถาธง อ้าว เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อันนี้แม่สุธานะ เจ้า โอ้ ปานได้ฟังตอน 2 นี่ผมมองแต่อ่อน แม่สุธา พะยางลุงเขาว่าฝนจะตกแกเถอะ ผมของ เดี๋ยวมันมืดมากำก่อนนะ เจ้า แม่นนะ มืดมากำ เขาบอกว่ามันจะตกหนักเนี่ยเนาะ มาข่าวเนี่ย ก็ข่าวเปิ้นว่าน่ะ ก็ขึ้นผิดปกตินี่มันเจ้านี่ฟ้าลายนี่มันบ่หนาวไปนี่ ถึงว่าในหนาวจะดี ตุ๊ลุงแก้ผ้าห่มใหม่เด้อ แก้ผ้าห่มใหม่นะ โน่นนุ่งๆ นะ ตัวอุ่นจะดีอ่ะ ผ้าห่มของงานเชิดพงษ์ กิ่วแก้วอ่ะ เปิ้นเอาตาน มันได้ใส่เสื้อเนาะ เอ้ย กลายเป็นฮ้อนไว้ดิ จ้ะ แสนพรหม จ้ะ ทุ่งปีเนาะ ขอบคุณแม่เนาะ อ้าว ฟังอยู่เจ้า โอ้ สาธุ สาธุ อันนี้แม่เลี้ยงหอมโหโลงเหรอนี่นะ แม่เสียว ทุ่งปี แสนพรหมทุ่งปี แม่สุทัศน์ดีมูลเนอะ ฟังมาตลอดเป็นประจำ กู้ตุ๊นกู้องค์เนาะ ก็เดี๋ยวจบรายการตุ๊ลุงก็ผู้หมวดชัยพร ผู้กองเฮานะ ก็จะเข้ารายการเนาะ เจริญปอน เจ้า ตุ๊ลุง พอ สามสี่รอบแล้วเนอะ ที่กดมานี่นะ บ่ มาแล้ว แม่เสียวทำแล้ว ว่าอันจะถามว่า ใผเป็นคนฮ้องเพลงนี่ เปิ้นเป็นตุ๊เจ้ามาก่อนกะ สันทราย อันเปิ้นซิกไปแล้วกะ เปิ้นซิกเหมือนเปิ้นปะโลงเนาะ ก็ว่าเสียงนักร้องคนนี้มันบ่เหมือนใผ มันไปทางอนัตพุทธมาศว่ะจ้ะ นะกะ ฮ้องเป็นธรรมชาติดีก็ชอบเปิ้นนะ โอ้ แต่กะ โต้ ปริตธรรม เป็นหลวง ฮ้องม่วนดีเหรอ ม่วนกะ ม่วนกะ โต้ ปะโลงหนาน ยาอาคมเตจนา นะ อ๋อ ก่อนนั้นเปิ้นเป็นตุ๊เจ้าอยู่กรุงเทพฯ โอ้โห ปริญญาธรรม 7 กันนั่นน่ะ กำสิกับพี่เจ้าคุณแล้วกะ โอ้ เปิ้นฮ้องเพลงม่วน เปิ้นไปทางนั้นกั๋ว อันนั้นพุทธมาศ สิกมาขึ้นได้เป็นปะโลงให้อ่ะ เป็นปะโลงให้ เดี๋ยวนี้ขึ้น เปิ้นยังยกยอดเป็นปู่จานมาโด แล้วเดี๋ยวเปิ้นอยู่ไหน อยู่วัดทุ่งท่ออะกะ บ้านทุ่งท่อ ก่อนจบปู่จานน่ะ แต่เป็นตุ๊เจ้าทำแล้ว ทุ่งท่อนี่ที่ไหน ละปูนกะ ดอยหล่อนี่กะ ทุ่งท่อก็ ตำบลสองแคว อำเภอดอยหล่อนี่กะ อ๋อ เปิ้นเป็นนั่น เปิ้นหนานลูกอะ เปิ้นฮ้องเพลงม่วน นักปราชญ์ตู้เนี่ย แต่งเพลงบ่โดนหลายเพลงกะ แต่งเพลงหลายเพลง ตัวแนวของอนัตพุทธมาศน่ะได้ ไปทางนั้นน่ะเป็นธรรมชาติดี อนัตก็ฮ้องแบบเนิบๆ เลยนะ คนรักหายอะ เจ้า สาธุ ขอบคุณ กำลังใจนะ แม่ ตุ๊ลุง สาธุ อ้าว อันนี้ อันนี้จากปุ้นป่าล้านดอยสะเก็ดปุ้นนะเนี่ย บ้านของโยมสมพร รัตนัง พี่ติ๋มครับผมนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อยู่ตังใด แม่อยู่ดงปะคอย ดอยปะโคง โอ้ แม่รัตนาเนาะ แม่แดง จ้ะ แม่แดง แม่แดง รัตนา ดอกกะล่อมนั่นเนาะ เออ แต่ดอกกะล่อม ดอกกะล่อม เจ้า ฟังกู้ตูดกู้องค์ ฟังกู้วันนะเจ้า ดงป่าคอย ฟังตุ๊ลุงตลอดนะ มันบ่ล่ำได้โทรเจ้า ดีกะ ดีกะ เออ ดีกะ เจ้า โทรมา เริ่ม โทรละ แต่การโทร โทรกลางวันเนี่ย มันสายมันห่างเนาะ เจ้า มาเป็นอย่างเนาะ ฟังรู้เรื่องอยู่เนาะ โอ้ ชัดเจนดีเหรอ ดีแล้ว ดีแล้ว โธ่ คุณบุญดอก จ้ะ ว่าหอมหายไปน่ะ มันจึงดีแล้วเนอะ แต่ไปจอมตองสักวันจะไปแวะ โอ้ วัดดอยน้อยนะเนอะ โอ้ ขอบคุณล่วงหน้าเนอะ เนาะ เจ้า ขอบคุณแม่แดงเนอะ เจ้า สาธุ สาธุ เจ้า เจ้า โอ้ วันนี้สายกึ้นเนอะ สายห่างเหรอ มันขาดโซงเนอะ เจริญปอน กราบนมัสการเจ้า แม่สุกแก้ว ทำแล้ว เจ้า อันนี้ก่อน เจ้า ศรีโพธาราม เจ้า ศรีโพธาราม ฟังเจ้าแล้วนะแม่เนาะ เจ้า สารภี เจ้า โอ้ ฝนตกปะเจ้า มืดมาทำแล้วเฮ้ยแม่ มืดมาทำแล้ว โอ้ย ที่อันเนี้ยละปูนตกหน่อยอ่ะ ที่หนองเซ็งอ่ะ เออ หนองเซ็งนะ เออ หนองเซ็งละปูนฝนตก เออ แล้วแม่ขึ้นมาตะเหนียวบ่มีเลยเจ้า มันก็กำลังจะเริ่มอ่ะ พยากรณ์ว่ามันจะมีอยู่นะ เจ้า เนี่ยมันหนาว เขาแล้วนี่หนาวอยู่ดี อ่ะ เจ้า ขอบคุณแม่สุกแก้วหลายๆ เนอะ เจ้า ศรีโพธาราม ปุ้น สารภีเนาะนี่นะ ปอนั้นสายันก็ฟังอยู่ก้า อย่างหนึ่ง สารภี เจริญปอน ไหว้สาเจ้า โอ้ แม่จันเรือนใสมาแล้ว สีปอหนาวไปแล้วล่ะ วันนั้นมันปิ้นฝ่านะแม่ มันปิ้นฝ่า เจ้านี่เตียวมาในสถานีมันปิ้นฝ่า ถ้าตกใหม่พุ่นเอาไปวันที่ 19 20 พุ่นนะ เออ เออ น่ากะ วันนั้นนั่น ดอยคุณแป๊ะละจันหมอเนาะละ คนกรุงเทพฯเปิ้นเอามาตานน่ะเนาะ เออ แม่นน่ะ แม่นน่ะ เออ ดอกตุงโบตองก็จัดงามได้ เหลืองอารามได้ นั่นล่ะกะ ลังว่าได้ไปหันกับเปิ้นอยู่นะ มา เก็บไปพร้อมเลย กลัวมันหนาว เออ กะเก็บไปพร้อม เก็บไปพร้อม อันนี้ก็ เอาไป กันหนาว เอาไปหมดเลย แม่นน่ะ แม่นน่ะ ก็เต้นไปโตย กันหนาว เอามุ้ง เอามุ้งนั่นไปได้ยะ ใส่รถอีเซ็งว่ะน่ะ เออ อันมุ้งนั้นเอาไปเลย อันประจำเนี่ย กลัวมันรั่ว เอาเต็นท์นี่กะ เอาเต็นท์น้อยนะไป วิญญาณน่ะ คืนเดียวมันได้ไหม เนาะ เออ เต็นท์น้อยเนี่ยมันไว้ง่ายดีนะ เออ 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 มุ้งพับได้มันยาวไว้นะ มันถ้ารถกระบะนี่ดีกะจ้ะ แม่นน่ะ แม่นน่ะ มันแต่ตางหลังก็กว้างอยู่เนาะ เป็นขอบเป็นโคเนอะ เออ แต่เป็นขอบเป็นโคพอง แม่นน่ะ เออ คนไหนก็มีหน่อยๆ ไปนอนหรอกเนาะ มันไปนอนหรอก เออ เอาผ้าห่ม ไปนอนนะ ผ้าห่มน้ำปูนก็บ่เลิกกะ บอกมึงเก๋ มึงเก๋ บอกเอาหมู่ทั้งบ้านในบ้านเอามาพองอะกะ เออ เมื่อก่อนนี่ผ้าป่ากฐินเนี่ยมานอนวัดเนี่ย ไผมีผ้าห่มก็เอามาฮอมกันเด้อเนี่ย ตังวัดมันมี เออ กฐินผ้าป่า เอา มาต่อ เอาเตรียมพร้อมนั่นน่ะ เตอ เปิ้นก็มีแล้วนะ เตรียมพร้อมไว้ เตรียมพร้อมไว้ เออ คืนเดียวมันได้ คืนเดียวมันได้ ชัดเจนดีแน่ตุ๊ลุง โอ้ ขอบคุณแม่จันเนอะ โอ้ เจ้า สาธุ ถ้าเม่นงานเฮาตังหลายนี่ เฮาก็ไปลุ้นกันปู้นำเนอะ งานของหลวงพ่อวัดทรายมูล วันที่ 1 ธันวาปู้นก่อน เปิ้นจะฉลองอายุเปิ้นครบ 6 รอบ 72 ปี ฉลองอายุเปิ้นนะ 1 ธันวาปู้นเนอะ ก็ไปโลมคืนสีขาวเฮาไปเนาะ หลวงพ่อเปิ้นไปตี้ไหน เฮามีงานตี้ไหนเปิ้นก็ไป ไปศพเตินเปิ้นก็ไป ตี้ไหนเปิ้นก็ไป เอาทำสายเอาเนาะ เจริญปอน ครับ ตุ๊ลุงครับ โอ้ ว่าแรงนี่ บ่ลงวิน บ่ลงวินมาแล้ว ว่าพอเปิ้นโทรอ่ะ ฟังในสายมันห่างกันเลย ตักตุ๊ลุงให้กำเลยนะ เออ อากาศโทรมาพร้อมกัน อัน ครับ ครับ อันฟังคืนไหน คืน คืนได้ค่ะ คืน 104 นะครับ โอ้ ดังไปไกล แต่เพิ่น 104 ครับ ไปแถวเมืองเวียงป่าเป่าอะเนาะ ครับ แล้วมันก็ไปปิ้นหอมนะ ทั้งเหนือผมได้นะ ทั้ง เออ เออ มันได้ แต่บ้านปอบุญธรรมเขาเนี่ยมันได้ ทำได้ มันไปแต่จับหอม มันจับหอมก็ดีแล้ว มันได้ฟังก็ดีแล้วเนาะ ครับ ครับ ฟังตลอดเด้อ โอ้ ขอบคุณหลายๆ เนอะ ปอ ครับ ปอหลวงเนอะ กำลังใจเนอะ ตุ๊ลุงเนอะ สาธุ สาธุ ครับ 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 ก็ปอหลวงนี่เปิ้นก็ฟังตลอด แล้วก็ตางอันปุ้นนี่หาแต่บ่ได้ยินเนาะ ตางอันเวงป่าเป่าตำบาด ปอหลวงวิน ปอหลวง ปอยินเขานะ ปอยิน วิชาเถินนะ แล้วก็ปอ ตาแม่จิรพันธ์นี่เปิ้นฟังตางเน็ตนะ ฟังตางไลน์ เจริญปอน อันนี้แม่ทิมไหม เจ้า แม่ทิม ฟังเจ้า ฟังเจ้าแล้วเด้อเจ้า แม่ทิมป่าแดดเนาะ เจ้า โอ้ ชัดเจนดี ฟัง 104 นะกะ 104 นี่ชัดเจนนี่แน่นอนเนาะ เจ้า เจ้า ไหว้สา ขอบคุณเจ้า เนอะ เจ้า สาธุ เอาแล้ว ศรัทธาญาติโยมทั้งหลาย สุดท้ายที่แม่ทิมเนี่ยเนอะ ป่าแดดนะ เป๋นลูกหล้าโคหอม โทรได้ 27 สาย วันนี้สายคืนเฮา ผู้ก็ขออย่างเอี้ยเด้อ ก็มียายพร ล่องบัวแดง สันกำแพง เจียงใหม่เนาะ ตอนสองนี่นะ ช่วงที่สอง หลวงพ่อกฤษปางโม่ พูดดีจังเลยอ่ะ อ๋อ พูดดีนะ ขอบคุณนะ หลวงพ่อกฤษ หลวงพ่อกฤษก็ติดตามทุกตนทุกองค์อ่ะนะ แม่เพ็ญขาวเตี้ย อันนี้คนสู้ชีวิตเนอะ แม่จันสีสุขาแจ่งหัวรินฝาง ไผว่ามันดับ ดับโลดลงเลยนะ แม่ครูฟองจันทร์เขียวหน่อเมือง พี่น้องบ้านดอยน้อยเฮาเนี่ยนะ ตุปีโอมกฤษกรแสงเงินชัย ตุปีโอมนี่ก็เปิ้นปิ๊น เปิ้นอยู่วัดนั้นทุ่งโป่ง ตำบลเหล่ายาวเนอะ ขอบคุณตุปีโอมเนาะ สามเณรเอาลักษณ์ปัญญนนันท์เนอะ อันนี้เปิ้นก็อยู่วัดสันเมืองเนอะ เปิ้นก็มาหื้อกำลังใจโดยแม่มะลิวัลย์ พี่ของงานจากบ้านคาย แม่สุทัศน์ ดีมูล แสนพรหม ทุ่งปี แม่วางเนอะ แม่เสี่ยวบอบอจากป่าลานสันทรายนะ ใกล้ๆ กับป่าเหมือดดอย อธิการเปิ้น โอ้ กาดเปิ้นคุณหลาย กาดป่าเหมือด แล้วก็แม่แดงรัตนา ดอกตะล่อม ป่าดงป่าข่อยด้วยเนอะ แม่สุแก้ว ศรีโพธาราม สารปี แม่จันเรือนสาย เวงตาการเนอะ ป้อหลวงวิน สันขี้เหล็ก แล้วก็สุดท้ายเบอร์ที่ 27 แม่ทิมป่าแดด ดอนชัยในเมืองเนอะ ขอบคุณเนอะ ครูเสง ครูสายนะ ตุ๊ลุงก็ขอขอบคุณตังสถานีกู้คืนด้วยเนอะ ตี้เปิ้นเกาะเกี่ยวสัญญาณนี่ไป แล้วก็ขอบคุณศรัทธาตี้เปิ้นฟังกั๋น โดยวันพุธตุ๊ลุงก็มาปะกั๋นอยู่ในเวลาเดิมเนี่ยนะ จะเสาะหาสรรหาอย่างนำธรรมคำสอนเนาะ หรือว่าเป๋นมรดกธรรมจ้า พุกอะ เอามาเทศน์เทศนา แก้ง่อมแก้เหงากั๋นไปลงเนาะ แก้ง่อมแก้เหงากั๋นไป เป๋นวันเป๋นวันไปเนาะ ขอบคุณครูเสงครูสายตี้เปิ้นโทรมาเนาะ เอานำรายการจากลาศรัทธาไปก่อนเนอะ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโชคมีชัย จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง